အလုံးမေမင်္ဂလာပါရှင်။တိုင်းတာဒိမန်ချန်နယ်ကနေအားလုံးကိုကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှလည်းစာရေးသူဟင်းထက်ရဲ့လောကအလုံးရဲ့သခင်အပိုင်း132ကိုပြောပြပေးပါပါမယ်ရှင်။ကဘာမင်းကြီးရဲ့အတွင်းပိုင်းထဲမှာရှိတဲ့လေဟာနေထဲမှာနေရရဲ့စိတ်ဝိညာဉ်ရှိကယူချင်းများနဲ့ဟန်ချင်းတို့ကိုလှည့်ပြီးတော့ပြောလိုက်တယ်။ကျွန်တော်ရဲ့အစ်မခန္ဓာကိုယ်ကဒီမှာမရှိဘူး။ဒါကြောင့်သွေးသားဆွေးရည်တွေကိုတုံးလို့မရဘူး။ကျွန်တော်ရဲ့စိတ်ဝိညာဉ်တစ်ခုလေးနဲ့ဒီအရာမှလူကြီးကလူသားဟုတ်မဟုတ်ဆိုတာစစ်ဆေးကြည့်လို့မရဘူး။ဒါပေမဲ့ဂိုင်းကျုပ်ပြောသလိုပဲဒီလေဟာနေထဲမှာရှိတဲ့ဆွမ်းအားတွေမျိုးစုံကသူ့စီရနေရောက်လာတာဖြစ်ပုံရတယ်။ပြီးတော့သူကကျွန်တော်တို့နဲ့ကြင့်ကြံမှုနည်းလမ်းတွေတူညီမှုရှိတယ်လို့ကျွန်တော်တို့ကတန်တရားရှိတယ်။ဒါကြောင့်သူကလူသားတယောက်ဖြစ်နိုင်ခြင်းအရမ်းများတယ်။တကယ်လို့သူကသာလူသားတယောက်ဆိုရင်သူကဘယ်ကနေရောက်လာတာလဲ။နေရန်ကတော်တော်လေးကိုစပီးစပါဖြစ်သွားတယ်။ယူချင်းသားနဲ့ဟန်ချင်းတို့ကတိတ်ဆိတ်နေတယ်။ဒီမေကုန်းကိုသူတို့တွေတရားမှမဖြေနိုင်ကြပါဘူး။အသက်သက်ပင်ဟာအလဲကုန်းမြေနိုင်ငံကိုအရင်တုန်းကလည်းစစ်ဆေးခဲ့တယ်။လူသားမျိုးနွယ်တွေပေါက်ဖွားပြီးတော့တိတ်မကြခင်အသက်သက်ပင်ကသူ့ရဲ့ဆွမ်းအားတွေနဲ့ဒီနေရာကိုရောက်လာခဲ့တယ်။ဒါပေမဲ့အဲ့ဒီတုန်းကအလဲကုန်းမြေနိုင်ငံထဲမှာထူးခြားတာဘာမှမတွေ့ခဲ့ဘူးလို့သူကပြောတယ်။ပြီးတော့လူသားတွေကဘာလို့ဒီလိုနေရာမျိုးမှာရုတ်တရက်မွေးဖွားလာလဲဆိုတာကိုသူကနားမလည်ခဲ့ဘူး။ဒါဆိုရင်မေကုန်းကဒီမှာရှိနေတဲ့အရာမှလူကြီးတွေကလူသားတွေပေါက်ဖွားပြီးမှရှိနေတာလားလူသားတွေမမွေးဖွားခင်တည်းကရှိနေတာလားတကယ်လို့လူသားတွေမမွေးဖွားခင်သူကဒီနေရာမှာရှိပြီးတော့အသက်သက်ပင်ကလည်းသူ့ကိုတတိမထားမိခဲ့ဘူးဆိုရင်လူသားတွေပေါက်ဖွားလာမှုကသူနဲ့ပတ်သက်နေရလားအဲ့ဒီစကားကိုကြားလိုက်တော့ယူချီများနဲ့ဟန်ချင်းတို့ကအနှဲငယ်တုန်လှုပ်သွားတယ်ဒီအရာမှလူကြီးကထိုးခြားစမ်းကြယ်မှုတွေအရန်ကိုပြည့်နေတဲ့အတွက်သူတို့ရဲ့ကောင်းထဲမှာဝေဝါးနေတယ်လို့ခံစားနေရတယ်ငါကငါရဲ့စိတ်ဝိညာဉ်စွမ်းအားတွေနဲ့စွမ်းရင်အကာအွယ်ကိုမထိုးဖောက်နိုင်ဘူးဒါပေမဲ့ငါရဲ့ကြဲအပိုင်းစာအမှတ်3ခုကတော့အောင်မြင်ခဲ့တယ်နေရန်ကတရားထင်စဉ်းစားကြည့်လိုက်တယ်ပြီးတော့အသက်သက်ပင်ပြောတာအရဆိုရင်နိုင်ငံဗဟိုရင်းမှာရှိတဲ့ကြဲဝင်ရိုးမှာထိုးကြတဲ့ပြောင်းလဲမှုတွေကိုသတိထားမိတယ်လို့ပြောတယ်အဲ့ဒါကဘာရင်းများဖြစ်မလဲသူကအဲ့ဒီအကြောင်းအရာကိုတွေးလိုက်မိတဲ့အချိန်မှာစိတ်ဝိညာဉ်အရှိက3ခုခွဲပြီးတော့ကြဲအပိုင်းစာအမှတ်3ခုစီကိုပြန်ရောက်သွားတယ်သူရဲ့စိတ်ဝိညာဉ်အမြင်နှံတွေကကျဲပိုင်းစာအမှတ်တွေလည်းရောက်သွားတာနဲ့သူကပို့ပြီးတော့လုံခြုံသွားသလိုခံစားလိုက်ရတယ်။လက်စည်းကြောင်းတွေနဲ့ရွှေရောင်လင်းလန်းတွေကသူ့ကိုထိခိုက်အောင်မလုပ်နိုင်တော့ပါဘူး။ဒါကြောင့်သူ့ရဲ့စိတ်ဝိညာဉ်အမြင်သုံးခုကကျဲပိုင်းစာအမှတ်တွေကိုထိန်းချုပ်လိုက်တယ်။လဲလန်းတော့ပါတဲ့ကျဲသုံးခုလိုပဲချိုးချာဆန်းကျဲတဲ့အမှတ်တွေကလေဟာနေထဲမှာစတင်ပြန့်တန်းနေတယ်။သူတို့တွေကလေပေါ်ကနေအီယာမလူကြီးကိုတေချာစစ်ဆေးနေပြီးလက်စည်းကြောင်းတွေနဲ့လူကြီးရဲ့ရှင်ဘက်ကိုကာဝယ်ထားတဲ့ရွှေရောင်အလင်းတွေကိုရှောင်ရှားနေတယ်။သူသတိထားနေတဲ့အချိန်မှာပဲလက်စည်းကြောင်းတစ်ခုကသူ့ရဲ့အမတ်တစ်ခုကိုထိခိုက်သွားတယ်။အထဲမှာရှိတဲ့နင်းရရဲ့စိတ်ဝိညာဉ်အမြင်ကအဆုံးသတ်သွားပြီလို့သူကနားလည်လိုက်တယ်။ဒါပေမဲ့လက်စည်းကြောင်းကကျဲပိုင်းစားအမတ်ကိုထိသွားတဲ့အချိန်မှာဘာမှဖြစ်မလာတာကိုမြင်လိုက်ရတဲ့အတွေ့သူကအံ့ဩသွားမိတယ်။လက်စည်းကြောင်းကအဲ့ဒီအမတ်ကိုထိုးဖောက်သွားခြင်းမရှိပါဘူး။နင်းရရဲ့စိတ်ဝိညာဉ်ကလည်းမထိခိုက်ပဲရှိနေတယ်။အမတ်ထဲမှာရှိတဲ့မောဆန်ဆန်သင်္ကေတတွေကအရင်တုန်းကအတိုင်းတောက်ပါနေစေပြီ။ငါရဲ့ကျဲပိုင်းစားအမှတ်တွေဟာဒီချူးကြတဲ့လေဟာနယ်ထဲမှာအကာအကွယ်အဆောင်တစ်ခုဖြစ်သုံးလို့ရတာလား။ခဏကြာမင်းသက်သွားပြီးတဲ့နောက်သူကနောက်ထပ်ကျဲပိုင်းစားအမှတ်တစ်ခုနဲ့အေယာမလူကြီးရဲ့ရှင်ဘက်ကိုကာကွယ်ထားတဲ့ရွှေပြားစီကိုပြန်တန်းစီလိုက်တယ်။သူကအဲ့ဒီမှာခဏကြာစောင့်နေလိုက်ပါတယ်။ရုတ်တရက်ဆိုသလိုပဲရွှေရောင်လင်းလန်းတစ်ခုကကောင်းငင်ပေါ်ကိုထွက်ပေါ်လာတယ်။အဲ့ဒီအရာကကျဲပိုင်းစားအမှတ်ကိုဖြတ်သွားပြီးတော့ကောင်းငင်ပေါ်ကိုဆက်ပြီးတော့ပြန်တန်းသွားတယ်။သူကလုံးဝမရှိခဲ့တယ်လို့ပဲ။ငါထင်နေတာတွေကမှန်နေ။ကျဲပိုင်းစားအမှတ်သုံးခုကလက်စည်းကြောင်းတွေရွှေရောင်လင်းလန်းတွေရဲ့ထိခိုက်မှုကိုမခံရဘူးဆိုတာနားလည်သွားတော့နေရန်ကဝမ်းသာသွားတယ်။ကျဲလင်းရောင်တွေတောက်ပနေတဲ့ထူးထူးခြားခြားအမှတ်သုံးခုကဘာအနောက်ရှက်မှမရှိပဲအေယာမလူကြီးရဲ့ပတ်လည်မှာစတင်ပြန်တန်းလာတယ်။သူတို့တွေကအေယာမလူကြီးရဲ့မျက်လုံးတွေဒန်းဒန်းနေနေကောင်းနေတဲ့ကိုရဲရဲတင်တင်စစ်ဆေးနေတယ်။ကောင်းကင်ထဲ့သီးခိုင်းကယူချီမြောင်ကထူးခြားစမ်းကြဲတဲ့အမှတ်သုံးခုပြန်တန်းနေတာကြည့်ပြီးတော့အတော်လေးကိုဇဝေဇဝါဖြစ်သွားတယ်။အဲ့ဒီအမှတ်တွေကနေရရဲ့စိတ်ဝိညာဉ်အမြင်တွေကိုရှင်းပြမခံအောင်ကာကွယ်ပေးနိုင်တယ်။ဟန်ချင်းကပြောလိုက်တော့ယူချီမြောင်ကနားလည်ကြောင်ကောင်းကြီးပြလိုက်တယ်။ဟုတ်တယ်ဒါပေမဲ့မင်းနဲ့ငါကတော့အရင်ကယူဆက်ရမယ်။ငါကဒီကိုရောက်လာတဲ့အချိန်မှာရက်စည်းကြောင်တစ်ခုရဲ့တိုက်ခိုက်တာခံခဲ့ရတယ်။ငါကရင်းရံကောင်းငင်မန်နဲ့အတော်လေးကြုံးစားခဲ့ပြီးမှအဲ့ဒီလက်စည်းစွမ်းအင်တွေကိုခြေဖြတ်နိုင်ခဲ့တယ်။အဲ့ဒါကဘလောက်အစွမ်းထက်လဲဆိုတာကျွန်မသိပါတယ်။ဟန်ချင်းကမျက်နှာပြည့်ရင်းစွာပြောလိုက်တယ်။ကျွန်မကအဲ့ဒီလက်စည်းချောင်းတွေ
ช่วยพี่สิยาทั้งหมดเลยเลี้ยงเลี้ยงมาที่การเมืองไปตัวเรียนหน้ากูเช่าหลานได้จะมาแค่หน้ากูที่คุณลุงกับหน้าเจนตุลูกแค่สามีเลยตัวมาอยากเจนเจนเสงาในบ้านเลยตัวมาก็ยุ่งจีนเอาลูกอะไรส่วนอะไรกูแค่นั้นยิ่งมาไม่เข้าเป้าได้จากตัวมาก็โอ้บีโร่หลังตีท้ายเลยเจ้าเป็นสามแม่ทุกข์ก็เจ้าที่เอี่ยมาลูกจีเอไปเที่ยวคงเส้นตัวเลยอะไรเนี่ยก็ชีสติโยเดียวยังแดนเนมีเรามาชินีบ้านเลยเจ้าเป็นสามแม่ทุกข์ก็ มองจากเนี่ยสิ่งที่กูพิจารณาไปเอี่ยมาลูกจีเอแดนแดนในมีเรื่องพิจารณาไปเจ้าเป็นสามแม่ทุกข์ก็อะไรเนี่ยแดนแดนตัวเองใช่ไหมพี่เอี่ยมาเสวยเนี่ยก็ประสบทุกข์กูเลือดอายุแค่ตัวมีเลยเอี่ยมาอารมณ์จีเอแดนแดนในมีเรื่องมาที่เก็บไปชี้ส่วนอย่างเป็นเรื่องที่กูชินีกันเลยเจ้าเสียกันในส่วนอย่างไรทุกข์ก็ตัวเองชี้ส่วนอย่างเป็นเรื่องที่ได้มาทบทวนเลยอะไรเรื่องมาชินีในส่วนอย่างนี้ยังสุขก็กางอินเนี่ยมีจีก็ชี้ส่วนอย่างนี้เสียไ
ตัวเองเนี่ยเดี๋ยวสมัยตั้งมุกยาจีจะคุยด้วยอะไรนั่งมาเจ้าบ้านสาวอเมริกาสมัยส่วนอินเดียโดนทุกข์แค่ไหนยารีแต่ขณะนี้เจ้าบ้านสาวอเมริกาอยู่ที่นั่นเนี่ยหันเซนุยชิมาเตียบโบราณีนี่ยังใช้วิญญาณเลือดกูกาเที่ยงนี้ทั่วลารีการจะรูปย่อหลังหดีตัวเองแทนเดนเนี่ยมาจะเก็บชีสวันยังเป็นเลือดคุชีเลยปีเดียวชีสวันยังเป็นเลือดมาชีเดสวันอาริกาตัวเองสมบูรณ์กูร้องกงสมุทรดีบุ จะน้อยใช้วิญญาณเราอะไรเรามาขนาดนี้รู้ยังไงถ้าเป็นแม่จันโอกาอะไรมาชีเดสวนอาริโกคันซามินีเลยฮัลโหลฮันเชงอาศัยวันนี้สามีเลยดิถ้าก็ยังมุ่งรอจะโตเล็กแค่ไหนถ้าเป็นแม่ตัวยาชีสวนยังเป็นเรื่องมาชีเดสวนอาริโกเพื่อสิ่งเจตายจีเทนโชทารีเรื่องนี้ก็มีจีบมาชีเดสวนอินเดียนำนั่นเช่นไรนี่ยังก็จงไล่ดูอยู่ที่นั่นอาจจะไม่ได้ดิเรื่องนี้ก็มีจีฮัลล่าตัวยาชีสวนยังเป็นเรื่องจีฮะ เรื่องนี้ก็มีจริงเลยเอี่ยมาไหนเงินกูรู้สวนอาโกรังเต็มสองท่าละนี่ยังเรื่องมาหนึ่งเราไม่เข้ากูละเรื่องนี้ก็มีจริงเนี่ยเจ้าสิจันใจกว่ากูมีลุงเจ้าตาเอจุดีปองเอาไหนเนี่ยเอี่ยมาไหนเงินสัวลูกตากบ้าจริงเนี่ยวันนี้กบ้าจีมาแล้วโตเลยใช่เนี่ยก็เชื่อใจเลยดิสิ่งนี้เอาเวลาแค่เดือนสวนอาริสัวก็ตัวยาชีสวนยังเป็นเรื่องจริงเลยกันที่ทุลุ่ยเดือนสวนอาริมาเข้ากูเดี๋ยวว่าไม่ส่วนลูกตาชีสติดอยู่เลยสวนยังเป็นเรื่องจริ
go. Kaba me ziga piano you sound wabido. Truriga kaba me zizi piano dwari lupio jari. Do they dwabi de nama? Do ye cheese wire pelle ziga, swine diga, jagwe dwari. Tabi me, totoleo ne lune. Do ye cheese wire pelle zigani. Tadwari swanariga, swine a gagwe kupi panti bido. Allegomi nangene, they are lihani kupi tana talidi. Together do ye cheese wire pelle zide machide, swanari anugada. Allegomi nangene, we shall name soe. Did I get ya? Attain no drink two jarry nang at Kupchilla, Mabi. I don't go do like door. Niang I say them, I take you or look shan harry. Hujiman and Hansen, we are in the lonely car. Say Lucia Muda, we'll let dog bar harry. She saw in Suraka. A jar arm go panty nanny. She saw in a muse on the sea yriga. Kabami dear got swing in a muse on top chip or lara. Then your go me dear, point be like this, Emma. Niang go this I can hardly be nashing to Domia Naka. We are quen shake jarry. Be not the lorriga. มอซันซันเจรนาเนมีตะคุกกูตัดตวายะตะโลตอตอเลกูกั้นก้าวเกจาริอะเลกงมีနိုင်ငံကလေအရာမအလောင်းကြီးရဲ့တန်းတန်းနေမိတဲ့ကစွမ်းအားရီအားလုံးကိုသာရခဲ့မယ်ဆိုရင်ထူးထူးခြားခြားကိုပြောင်းလဲမှုဖြစ်ပေါ်လာနိုင်တယ်တောင်းရီရှိကံရီရှော့နုံတော်ရီတတော်ရီအားလုံးကလုံးဝကိုအသွင်ပြောင်းလာနိုင်တယ်ဝိညာဉ်ကပါကြီးတဲ့ကနိုင်ငံရီအားလုံးညှို့ချပြီးသိဆုံးသွားတဲ့အချိန်မှာအလဲကုံမီနိုင်ငံကတော့စန့်ကျင်ဘက်
ပြီးတော့သူရဲ့တန်းတန်းနဲ့မိတဲ့မှာရှိတယ်ချေဆွမ်းရင်ပင်လဲစေကဆွမ်းအားရည်ပြင်းနေနေတဲ့အတွက်သူကလူသားတယောက်ပဲအဲ့ဒီအချိန်မှာအလဲကုန်းကြီးနိုင်ငံကတော့လူသားတွေရဲ့မွေးဖွားရန်နေရာတစ်ခုဖြစ်ခဲ့တယ်သူကငါတို့လူသားတွေနဲ့တခုခုမြတ်ပတ်သက်နေမလားနေရခအဲ့အော်သွားတယ်သူကကျွန်တော်တို့ကိုဖန်တီးခဲ့တယ်လို့ဂိုင်းချုပ်ကဆိုလို့ချင်တာလားအသက်တပင်ကတပင်မျိုးနွယ်တွေကိုဖန်တီးခဲ့
တေးချာသိပါလေရွှေချီနောင်ကအေယာမအလောင်းကြီးကိုမျက်မှောင်ကျုပ်ပြီးစိုက်ကြည့်လိုက်တယ်။သူကလူသားတွေကိုဖန်တီးခဲ့ပြီးတော့စွမ်းအားတွေကုန်ဆုံးသွားတာလား။ဒါမှမဟုတ်သူကတခြားအကြောင်းအရာတစ်ခုခုကြောင့်သိဆုံးသွားတာလား။တကယ်လို့သူကသာဖန်တီးသူဆိုရင်အနည်းဆုံးတော့အသက်သက်ပင်လောက်နေပါအစွမ်းထက်မှာပဲ။အဲ့ဒါကြောင့်သူ့ကိုအသက်သက်ပင်လောက်ရှာမတွေ့အောင်လို့
เลี้ยงสาวในเนื้อสุราเล็บเช่นไหนนะพี่อะไรใช่ไหมแต่ช้าเจ้าไปสาวอันมาดูค่ะเอี่ยมาอารมณ์ใจยังไม่คงใจเลยค่ะนี่ตัวยังก้าวในกูจ้างเสียงวายอะไรเจ้าไปสาวอันมาค่ะเลี้ยงยังชอบยันแต่งวายพี่ตัวยังตีเสียงเป็นเรื่องจริงค่ะแล้ววันเช้าเรื่องเนื้อสุราก็ตีเลยยังไงอะไรเดี๋ยวมาเสวยเนี่ยไปสาวพี่เสวยเนี่ยตีเสียงดูดคู่มามีสีเบาเสวยเนี่ยก็รับเจ้าส่งตัวพี่เนี่ยก็ที่เอาเจ้าเสียงน่าจีเลยดีตัวก็แล้ววันที่ส่
ထွက်သွားခဲ့တာလား။အဲ့ဒီအကြောင်းအရာကိုစဉ်းစားမိလိုက်တဲ့အခါသူကပြန်မေးလိုက်တယ်။တတိယမြောက်ကျဲအပိုင်းဆောင်အမတ်ကအေယာမအလောင်းကြီးရဲ့ရှင်ဘတ်စီကိုလဲမြန်စွာပြန်ထမ်းသွားပါရီ။သူ့ရဲ့ရှင်ဘတ်ကိုကာဝယ်ထားတဲ့ရွှေရောင်ချမုံအင်းကြီးကတောက်ပတဲ့ရွှေရောင်အလင်းတွေထွက်ပေါ်နေတယ်။တောက်ပတဲ့ရွှေရောင်လဲနှံတွေကကျဲအပိုင်းဆောင်အမတ်ကိုတိုက်ခိုက်ခြင်းမရှိပါဘူး။ဒါပေမဲ့အမတ်ကအေယာမလူကြီးရဲ့နှလုံးအခြေအနေကိုကြည့်ရှုဖို့အတွက်သူရဲ့ချက်ဝင်အင်ကြီးကိုဖြတ်တန်းလို့မရဘူးဖြစ်နေတယ်။တန်းတန်းနဲ့ညီချီဆွမ်းရဲ့ပင်လယ်နဲ့နှလုံးတွေကလူသားတွေအတွက်အရေးကြီးဆုံးနေရာတွေပါ။တန်းတန်းနဲ့မီဆိုတာကဆွမ်းအားတွေမျိုးစုံရှိနေတဲ့နေရာတစ်ခုပါ။ချီဆွမ်းရဲ့ပင်လယ်ကတော့စိတ်ဝိညာဉ်တွေပုံအောင်ရနေရာတစ်ခုဖြစ်ပြီးနှလုံးကတော့ခန္ဓာကိုယ်ရဲ့အသက်သွေးကြောတွေကိုပေးစွမ်းနိုင်စွမ်းရှိပါတယ်။လူသားတွေအတွက်ကသူတို့နှလုံးရဲ့အရေးပါမှုကတခြားမျိုးနွယ်တွေလိုမဟုတ်ဘဲနဲ့ချီဆွမ်းရဲ့ပင်လယ်တွေလောက်အရေးမကြီးပါဘူး။ဒါပေမဲ့ရွှေရံချက်ဝင်အင်းကြီးကသူ့ရဲ့နှလုံးကိုဘာထိခိုက်မှုမှမရှိအောင်ကာဝယ်ပေးထားတယ်။ကျဲပိုင်းစာအမတ်သုံးခုကနောက်ဆုံးမှာတော့ပြန်ရောက်လာကြတယ်။နေရန်ရဲ့စိတ်ဝိညာဉ်အမြင်တွေကလည်းတစ်ခုနဲ့တစ်ခုပေါင်းဆက်သွားပြီးဝေဝေဝါဝါအရေးတစ်ခုဖြစ်ပြောင်းလဲသွားတယ်။ကျွန်တော်ကသူ့ရဲ့နှလုံးကိုကြည့်လို့မရဘူး။သူ့ရဲ့စိတ်ဝိညာဉ်ရှိကယူချင်ညာနဲ့ဟန်ချင်းတို့ကိုပြောလိုက်တယ်။သူ့ရဲ့တန်းတန်းနဲ့မိကစွမ်းအင်နေနဲ့ပြင်းနေနေတယ်။ဒါပေမဲ့သူ့ရဲ့သိစိတ်ပင်နေစည်းကတော့ဘာမှမရှိဘူး။တစ်ချိန်တည်းမှာပဲသူရဲ့အစစ်မှန်ပုံစံကအလဲကုန်းမြေနိုင်ငံပေါ်မှာရှိတဲ့ဒေါင်လီနဲ့တခြားသူတွေကိုပြောပြနေတယ်။တပ်ပင်မျိုးနဲ့မူလတတအေကွက်ကလည်းအစိမ်းရောင်ထင်းရှူးပင်ကြီးတစ်ခုလိုရပ်နေပြီးတော့သူ့ရဲ့မျက်လုံးထဲမှာလည်းအသက်သက်ပင်ရဲ့အရေးပြေပုံနေတယ်။အသက်သက်ပင်ကဒီနေရာကိုသေးချာစိုက်ကြည့်နေတယ်ဆိုတာသိကြတယ်။ဒေါင်လီရင်ရှင်းတယ်နဲ့တခြားပညာရှင်တွေကလည်းပို့ပြီးတော့ဇဝေဇဝါဖြစ်လာကြတယ်။သူတို့တွေကဆွေးနွေးနေကြပြီးတော့အဖြေလည်းမရကြပါဘူး။အဲ့ဒီအေယာမအလောင်းကြီးကချီစွမ်းရင်ပင်လယ်နဲ့သိစိတ်ပင်လယ်ကြီးတွေရှိတဲ့အတွက်လူသားတယောက်ဖြစ်နိုင်တယ်။သူ့ရဲ့စွမ်းရင်ပင်လယ်ကြီးတွေကစွမ်းအားတွေကကုံဆုံးသွားပုံမရဘူး။ပြီးတော့နှစ်ပေါင်းများစွာကြာအောင်စွမ်းအင်တွေစုဆောင်းခဲ့ရတဲ့အေယာမနိုင်ငံကြီးတစ်ခုကိုတော့ရှင်းနိုင်တာလား။သူကငါတို့ကိုဖန်တီးခဲ့တာလား။သူကဘယ်နေရာကနေရောက်လာတာလဲ။မူလတတအေကွက်ကတော့လုံးဝငြိမ်သက်နေတယ်။ရုတ်တရက်ဆိုသလိုပဲလိုရှမ်းလင်ကမျက်မှောင်ကျုပ်လိုက်ပြီးသူ့ရဲ့အမှုရာတွေကပြောင်းလဲသွားတယ်။တယောက်ယောက်ကတော့လာနေပြီ။ငါပိတ်ထားခဲ့တဲ့ခီးသွွားပေါ်တရားပွင့်သွားပြီ။ဘာတူလဲ။ညီရန်ကကြဲလောင်စွာမေးလိုက်တယ်။ငါလည်းမသိဘူး။ရွှေရှမ်းလင်ကခေါင်းခါပြီးပြောလိုက်တယ်။ငါရဲ့တစိမ့်တွေကိုဖျက်ပြီးတော့ရက်ဆက်ချုံတော်နိုင်ငံထဲမှာရှိတဲ့ခီးသွွားပေါ်တရားနေအလဲကုန်းမြေနိုင်ငံထဲကိုရောက်လာနိုင်တဲ့သူကလေဟာနဲ့စွမ်းအားတွေကိုအတော်လေးကျွမ်းကျင်နေသူပဲဖြစ်ရမယ်။ဒူကိုင်းတုတ်ကြီးကဒီနေရာမှာရှိနေပြီးရွှေကွန်ယူကလည်းတည်သွားပြီ။အဲ့ဒါဆိုရင်ဘာသူဖြစ်နိုင်အောင်ပါလေ။ညီရန်ကရုတ်တရက်စိတ်သက်သာရာရစွာတက်ပြင်းချလိုက်တယ်။အဲ့ဒါဆိုရင်အမပိုင်မော။ तू ကပိုင်ချီချီရဲ့အငွေ့သက်တွေကိုတတိထားမိသွားတယ်။အဲ့ဒီနောက်မှာပဲသူတို့တွေရဲ့ကြားထဲမှာလေဟာနဲ့အကွဲချောင်းတစ်ခုပွက်လာပြီးအချိန်တော်တော်ကြာအောင်ပျောက်ဆုံးနေခဲ့တဲ့ပိုင်ချီချီကထွက်လာတယ်။ဘာလို့အားလုံးကဒီကိုရောက်နေတာလဲ။နေရန်ကမျက်နှာပြက်သွားတယ်။ဘာတွေဖြစ်ခဲ့တာလဲအမပိုင်။အမရဲ့အခြေအနေကမကောင်းဘူး။အမရဲ့သွေးသားစွမ်းအင်တွေကတော်တော်လေးကိုဆိုးဝါးနေတယ်။ဘသူကအမကိုတန်ရန်ရအောင်လုပ်ခဲ့တာလဲ။တခြားသူတွေကပန်းချီကြီးကအနေငယ်ဖြုတ်တော့နေတယ်ဆိုတာကိုပဲတွေ့ခဲ့တယ်။သူမရဲ့ထူးခြားတဲ့သွေးသားစွမ်းအင်တွေကိုသတိမထားမိကြဘူး။ဒါပေမဲ့နေရန်ကတော့သူမရဲ့ခန္ဓာကိုယ်ကိုကူညီဖို့အတွက်သူ့ရဲ့သွေးအစင်းတွေအများကြီးကိုသုံးခဲ့ရတယ်။ပြီးတော့သူမရဲ့သွေးကြောအမတ်တွေထဲမှာရှိတဲ့လေဟာနယ်ကိုတော့မှဖွင့်ပေးခဲ့ရတယ်။ဒါကြောင့်သူကပန်းချီကြီးရဲ့သွေးသားစွမ်းအင်တွေကိုတိကျစွာအာရုံခံနိုင်တယ်။ဒါကြောင့်သူမကအလဲကုန်းမြေနိုင်ငံထဲကိုရောက်လာတာနဲ့ဆူဆူဝါဝါတန်ရာရနေတယ်ဆိုတာကိုသူကချက်ချင်းနားလည်သွားတယ်။လေဟာနဲ့ဝိညာဉ်တွေရဲ့မွေးရာပါစွမ်းအားကအလွန်မင်းကိုထူးခြားပါတယ်။ပန်းချီချီရဲ့လေဟာနဲ့မွေးရာပါစွမ်းအားတွေလို့ထလာတဲ့အချိန်မှာသူမရဲ့သွေးကြောအမတ်တွေကသူမရဲ့သွေးအစင်းတွေတူလောင်ရာနေရာတစ်ခုပြည့်သုံးလို့ရတယ်။သူမရဲ့သွေးအစင်းတွေထဲမှာထူးခြားဆန်းကျင်တဲ့လေဟာနဲ့စွမ်းအားတွေပါဝင်နေပြီးအဲ့ဒီသွေးကြောအမတ်တွေဟာဒန်တန်နယ်မြေထဲမှာရှိတဲ့ချီစွမ်းအင်ပင်လယ်ကြီးတို့ပဲပိုပြီးများပြားတဲ့စွမ်းအင်တွေကိုတူလောင်နိုင်စွမ်းရှိပါတယ်။သူမရဲ့လေဟာနဲ့မွေးရာပါစွမ်းအားတွေကသူမရဲ့သွေးကြောမတ်တွေထဲမှာပဲပြန့်ကျဲနေတာဖြစ်ပြီးတော့သူမရဲ့သွေးရည်နှလုံးတွေထဲမှာမရှိပါဘူး။
阿轩的对话，林彦刚，都也对阿轩的股东比了，都嘛也看那个人嘛是的，对照么队伍拆成别个的，别了都老一个，包庇伢别个的算阿瑞都老来阿姑你别个的，他别么阿口在骂咯，都嘛也对照么队伍背你的是吧？林彦刚自己查来没的，都嘛也那老来看那个人嘛，对他瑞是你的妹妹，都嘛个林彦的快跑团的，才能阿得杀伊，这道理我所有阿你的，都也看那个人家对照么退嘛。 对他三爷那个，那种古色牙膏牛郎似的，阿哥对照么对白端也追，半姐姐呀，你阿那为年女爷，没阿娃说阿哥东边部，这道理我开开来呢。你阿个阿奶奶连忙走来面，半姐姐也七三爷半两姐的嘛，说阿瑞是你弟弟，半姐姐也三五年第四半两姐的嘛嘞，三五年的娘说是你弟弟说啊，都讲谢谢你了，你来呀哩。单单那边说阿个。 刘大人真正没追，都老杨的丫头苦呗。他家没有说这个咯，那龙哥这个咋办？雷阿呢？为年的也没阿娃算阿瑞个咯，都如也对照了一个目的的。你阿个第二天生那几来的？对照么追啊？对他算一年都老他年的丫头苦呗。比如对吧？雷阿呢？没阿娃算阿瑞个东莫追，阿这个都在苦了吃的。阿妈半夜对照么追啊？爬路背断了嘞。半夜之后，都也被半夜公个。 苗苗公寓就是阿尼靠大边咯，雷阿呢边缘在南面那个小西段哩，边了对哇，雷阿呢温年里也阿没那个啥看木苗林个哩，他边买苦了半期子也对着么对背那边哦，都马个这道那个边边产的太阳下呢，他个苗年是家里个带拐的苦呗，雷阿个这道那个多大出大哩，阿妈也皮阿不骂哩，阿妈皮也请你对阿这道里收一路，确实接单也几百万只能赚开哩，对哇雷阿呢温年里也。 刘年叔刚上片那边没，都要两张个照那个去开的。都话阿妈个厉害呢，为年刘年叔也，我也把算阿瑞阿妹背部，刚上你阿休息进去啦。阿瑞给啥嘛？开开瑞中开阿啦。阿公侬个，办起几个这边呢，塞进来家里。你阿爷在算一个把子家里，这片片呢美美哪里？都要在三五年呢嘛，是也算阿瑞个，照照那个刚送哪里？哎呀，这班上阿妈当个个，阿爸嘛是你这边。 都也三五年的十多个楼，按你的来转，都老人家三五年算阿瑞，照你讲松些的说哪里来呢？俺也皮啊，俺个厉害呢，五年六年就是靠多少来钱嘛？都也算阿瑞个，刚从六年八片那边，办起几下表来的。都话阿哥，厉害呢，五年六年刚上片，占别的钱嘛？这道理我带看的撇开伢的，俺皮伢的，六年做的啊，带拐走，对送多给的，都没得给阿哥刘大哥把钱是全部背给阿的。 俺个刘大哥把几个便宜拿来吃嘛，俺老家里六月廿几来拿给的。俺个厉害的奶奶，当年早就到，学习出了奶奶的嘛事的。厉害的家里十八号小奶奶，奶奶几个一个，今年也嘛新年的时候俺弟的，他找俺俩给了。小姑娘家里表来的，厉害的为人有年数好了，这差有年的呀，俺老也可把今年嘛再度六六没下着来转，都来想嘛不好过，明个来表多少个。 这个被厉害的为人苗年数呢，不得你来买路，龙华听没听过不？你爷爷在哪个里？这偏偏也是多的。厉害的为人苗年数的窟窿啊，阿妈呢也上过小哪哪啦？阿里苗年数个，厉害的可把几的嘛是的，苗年数东屋吃过，隔壁也算吃着啦。都如也算吃上别家些个，阿个对子进来的。都话阿皮是的，起码这道理想讲个啦。比如都我来对子进去的，这个路阿皮也对多没算。 都话厉害呢，为人的也刚上得起来没说啊，对家的，他被买阿皮个，都没得给小姐表多少呗咯，都表哪里去嘛？都是嘛，俺老母他们一定要小姐包拿来咯，都来龙华听没听开不？阿皮个，俺个有年数呢，不得的，阿妹呢，得来看看个不咯？有年数阿得些，过年别个的，他找来不得不考虑，这哪哈呗？这嘛心里的都是阿龙个，早早先进来算你细家的，他找办起这些是考虑过哪里家的？ 厉害的，为人那个厉害的，算阿个专职的。比如，都如也没阿娃算阿瑞个出家的。厉害的，为人长生活天朝他的刘贤林个哈，小弟也能拿这大笔交来的。明个嘞个，现在从老奶奶那嘛是的，老外没问个八个偏心难比哦。俺来公民奶奶个小奶奶个的，他说伊厉害的为人不是个刘瑞个哟。这个路明个嘞个的，俺来公民奶奶个小奶奶是个对比说伊，都如个也是从老奶奶个偏老乡路边的。 这个拉路亚的，这边没有那么拉的大一块干胶来的。厉害呢，为人没有那个，这个把子当苦的嘛。
ตัวรู้ใจตัวรู้ในท้ายไหนนี่ไปดูตัวรู้รีโก้เลี้ยหันในกบ้านจีวิญญาณกบ้านจีเนี่ยลูดากบ้านจีเดียมาลงด้วยไหนนี่เดี๋ยวว่าไม่สวยอาเชนองกาวิญญาณกบ้านจีเนี่ยลูดากบ้านจีเด็กกาเลี้ยหันในขี้ตัวหลังมือไปอาลงเลี้ยหันในแรงกลางหรืออาลงกูตัวรู้รีเวพันจีทากีระตัวรู้เข้าละนี่ยังอ่ะไอ้อดวารีเข้าใจลูดารีบอมลาเด็กเก่งกำลังกังสังเดียวจริงสิกาเลี้ยหันในพิสิวิลลุลลุลลับไปบีโร่ตัวรู้รีโก้ เลี้ยหันในแรงกลางในที่สามบูดได้ตั้งสูงแค่ไหนมูลาตตาเอกรักกางยิบยานอะไรดีตัวรู้ในเลี้ยหันในกบ้านจีเด็กกาโยนเนื้อสูดตรงกูกาเลยมาเตะบูสุราเมนูเล็กกางกางยี่ติมาบ่เลี้ยหันในกบ้านจีเด็กกาโยนเนื้อสูดตรงกูกาตัวรู้เห็นนักกูเช่นตัวจ้าอันตัดเสียเกลี่ยอะไรเช่นตัวเป็นตัวรู้เลยกาเลี้ยหันในเปลี่ยนเป็นเช่นเนื้อมีเด็กกูช่างตัวไปรอวิญญาณกบ้านจีด้วยเลือดสองปีเกจารีอารมณ์โยนเนื้อสูมาเลยอะไรจะจ้องยานในปัตตาเด็กมาจ้างหนุ
ตัวเราเองก็เชื่อเรื่องนั้นเองอะไรที่มาเป็นตัวเนี่ยจะก้าวเดียวนี่ละก้ามูลาตัดตาเอกรีมหาจอมีอัตตาเป็นเจ้าที่อายุสั้นสุดละนี่ยังก้าวเดียวนั่นเลยตัวเองอารู้ว่ามีเอาเทวมาชี้นี่เองเอี่ยมาอัลลังจีเยสเนี่ยกูอ่ะคุณเชนดิเชนเชนเลยมาตีเทียบกูกางเงินจีบมาเลยสวยอะไรมีอาจีชี้นี่ดีเลยบีโร่เชนยูบีโร่เทียนเชนมูลูดีเลยอัตตาเป็นก้าวเดียวเลยดีโร่เชนยูมาเลี้ยงหันเนี่ยวิญญาณยูเนี่ยสุดก้าวรู้เรื่องกู อะไรก็มีนายเงินสิ่งกูชอบมาซีเน่ตัวเราเองก็จะทำอยู่ในที่สั่งเลี้ยงหันในส่วนอะไรกูจอยเลยอายุแค่ไหนส่วนนี้มาเลยที่แกลูเลี้ยงหันในวิญญาณเลยเอเซนต์เซย์เป็นอาชีพที่ยากกว่าแต่อะไรก็มีนายเงินกูชอบมาเกี่ยตัวมีเอาใจก็ทุ่มจ้ามือกูเตะจ้าพ่อตีตัวมาเลยที่แกลูตัวเราเองก็ตีตัวเก่งไม่สวยกบ้าจีต้องกูเรียนมาชีเรียนอยู่ในสุดที่ก็อะไรก็มีนายเงินเด็กก็ชื่นอยู่กูตีตัวเลยไหมถ้าสวยนู้นพี่ตนาเรียบเชื่อมาไป นี่ยังอาจจะเป็นชาวบ้านเจ้าไรดีฉันน่าหลีบไปนี่เอาเทมาเข้าละอะไรมาพังชิ้นนี้อะไรไปชี้จิกาเส้นเงินสามสิบเจ้าไรดีอาม่าเอ็ดด้วยจอมมาดูยาเป็นนี่ปีรอเลี้ยงหันในมวยยาวสวยอาวิกาจะโตลีกว่าอาเนนี่เลยนี่ยังก็เนี่ยมันเจ้าไรพี่เจ้าไรดีอะไรน่าตัวยันยันลงนี่ก็เว้นละตัวเลยอาม่าเอ็ดมวยยาวสวยอาวิเนี่ยเลี้ยงหันในนี่มีตั้งเล่นชาวกุฎงไม่สวยอาม่าก็อะไรเลี้ยงหันในกูเว้นว่านี่แหละคือชาติมาเป อาก็เลี้ยงหันในวิญญาณเลยอาไม่สักคำว่ากูชอบแกเลยใช่ไหมอาเอ็ดด้วยจอมเลยกูรู้ที่เอากระเป๋าช้าแกเลยปัญชีจีอาเจ้าเลยดีอาก็นี่แหละมีสองจูซ่าแกเป็นไงอะไรไปช้าเลยด้วยจอมมาดูกูมาเที่ยวสีนั่งแกบุอะไรเจ้าเลี้ยงหันในมวยยาวสวยอะไรกันยังไม่ยาวแล้วบุอาม่าไม่ยาวเป็นไงจันโอจูซ่าจีมีนี่ยังอาเจ้าเลยไปปัญชีจีอาอันอ้อตัวไปดูดูรีเจ้าเลยดีอาแม่ใจเจ้าว่าไม่สวยอาที่กูลายาเลยที่ก็เจ้าเองก็ เนี่ยก็ง่ายตัวจอมมาดูไปท่าก็เพื่อสีเป็นแบบนั้นที่จะรู้ไหมเลี้ยงหันในมวยยาวสวยอะไรก็ต้องรู้ไม่ใช่เลยด้วยตัวมาเอ็ดจะใครสวยอีกดีก็จะว่าเราที่ชอบจัดไว้อะไรเจ้าเลยตัวมาก็ดูตากระเป๋าจีบเดียวเด็ดใช่ไหมซูซูว่าว่าเดียร์ยาชิเกะตัวมาก็ซูซูว่าว่าเดียร์ยาหนีเด็ดใช่ไหมตัวมาเอ็ดเสียใจมาหนีเยอะที่อยากไปชิเกะเนี่ยยังแต่มวยยาวสวยอะไรก็ไปส่งนี่เลยตัวเอ็ดตัวจอมมีกูกูนี่เป็นแบบรู้ตัวว่าช่วงจ
ไปแล้วตัวอ่ะอะไรมวยอาวุธส่วนอะไรเจ้าเลยอาจารย์มีอาชีพส่งลูกเดียวพิเศษเลยวิญญาณกบ้าจีแต่เป็นมิวเนียร์เป็นมาแรงเงี้ยเดี๋ยวแม่เจมี่จีเอ็มอ่ะเลี้ยงสัตว์เลี้ยงคู่กันเลี้ยงแมวจีทว่าลาบีโร่เลี้ยงลงจีพี่เจ้าสีลาเลยอะไรเจ้ามาลาบาร์ให้ผู้ส่งเงินกับผู้เซ็นทายลูเลี้ยงกันอะไรเจ้ากันเนี่ยจะเอาไปเจ้าทว่าลาเลยตัวรู้อะไรลงกันอาจารย์ยังสบายหนุ่ยชิจาวีอาจารย์ยังตั้งใจดูรูตัวรู้ยังนั
ก็ไปเลยลงจีเดียกูเล่นจีไรนี่วิ่งกับบ้านมวยดีกาลุ่นลงเล่าชาในบีเอาเสร็จแล้วกูจูซานี่ละจุยไรนี่วิ่งยังกับบ้านจีก้าวสองเจ็ดเดือดว่าไปเลยกูเล่นจีวิจารณ์ไรดีตัวดีนี่กูชอบพี่ตัวหนาเว็บเชลเลยไหมอารมณ์ไหนงานนี่จะไหนงานมีจะไหนงานลูกเคยพี่อยู่ชาจีจังสุก้าวนี่แต่ชาต้องยังกันเลยก้าวนี่พี่อะไรจ้าเลยก้าวยังจีบว่ามาเลี้ยงฮันในส่วนอื่นหลังนี่เป็นการไม่ติดปนอะไรตัวเย่หมวยอยากมาส่วนอะไรนี่เลี้ยงฮันในก
ตัวเรื่องก็นั่นส่วนหนึ่งไงเย่หนึ่งไงแต่เป็นเรื่องเป็นมาหนึ่งไงเนี่ยเชื่อว่าวันนี้นั่นไงเรื่องก็เรื่องอันนี้อากูจะเจ้าหนึ่งเดียวมาเจ้าที่เปล่าเปล่าเลย
วิญญาณกบ้าจี้อ่ะเจดียนลาบีมีเลี้ยงฮันเนวิญญาณมีอยู่ในสุยันเนี่ยเราเนี่ยมาโรตัวเรียเลี้ยงฮันเนวิญญาณว่าส่วนอะไรอ่ะต้องเล่นมีสุยเรนี่อากูมีสูตรขนาดเรียนเช้าไหนนี่เจ้ามีจิ้งกับเราไปเจดียนหนึ่งสิเลี้ยงฮันเนส่วนอะไรก็จวนเจนเนี่ยตัวเรียกว่าก้าวดูกูมาเจ้าสยามรู้บ้างอ่ะเช่นนี้ยันสูงยันตัวก้าวเลี้ยงฮันเนพยายามเจนเนี่ยมีเรื่องกูสู้ขวาตัวนี่นี่ยันสูงนั่งยันเนี่ยมาเลี้ยงฮันเนวิญญาณไม
ไม่ใช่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 ไม
เลี้ยงฮันเนวิญญาณีอะไรนั่งเงี้ยมาป้องเอาหนีเลยเจ้าเล่ามุมกังสวรรค์นับพยากรวิญญาณจะเสียชีวิตอีกกูเสียหน้าอย่างแรงชาวเพียรพันธุ์ที่ไรดีเจ้าเล่ามุสวรรค์อะไรเป็นเนี่ยแรงเชื้อที่คุกกะเลี้ยงเราเจ้าบาลาบีเสียวิญญาณอะไรเลยทั่วโบราณเลี้ยงเชื้อโบราณเลยด้วยแต่ชีวิตอารมณ์กูเสียใจเนี่ยเสียวิญญาณอะไรก็ไปกดคู่ลูกเพื่อสิ่งใดเลี้ยงฮันเนก็รู้มาอะไรเสียวิญญาณไปกดเจ้าชงน้องแค่ไหนเลี้ยงฮันเนก็บาด
ตัวเราเองก็อะไรใช่ไหมเราไม่รู้ที่มีก้าชาวบ้านที่อยู่ในนั้นเนี่ยเอาให้ไรดีจะมาก็จะมาเราไม่รู้เรื่องสุดยิ่งตัวเราลูกตาเจ้าก็น่าเสียดายมากเช่นเราเรื่องเนี่ยเราลาไปเราน้องเสียดายมากเบาไปเราเชื่อว่าคนยังกบ้าจิ๋วลาเล่ไม่รู้จะเกิดเทมทากี่บุไอ้หน้าตัวก้ามาคำสั่งว่าหน้าพยายามเปลี่ยนแปลงของสามคนนี้เลยเลี้ยงเนี่ยเอากล้วยเจ้าเนี่ยกูไม่อยากตัวเลยตัวมาแต่เนี่ยเงี้ยน้องเจ้าเนี่ยไม่สุดยิ่งตัวมาก็เสียเ
ตัวเราเรียกว่าอะไรใช่ไหมไม่ยังไงนะมาสิเลยแต่ช้าหนึ่งเงี้ยสิ่งนี้ทุนหายจ้าวสิ่งก็ไม่สิ่งอันนี้ทุนหายเลยจ้าวเราไม่ต้องมาทำการซาเลยอะไร เจ้าเล่ามูเอกรีปีโร่เสียใจเจ้ามูเอกรีอะไรก็มีนายเงี้ยเนี่ยมาเนี่ยยังเจ้าสาวยังกูเสียวิญญาณข้านาโกเรก้าเนี่ยชวนลาบีเจ้าสาวยังกับบ้านจิ๋วเทิงชูทายตัวยังข้านาโกว่ารอตัวเป็นเจ้าตัวหนีมาเลยตัวเป็นเจ้าทั้งลูกทายเลยจ้วยตัวอาบ้านวุ้นเจ้ามาสีเดียตัวตาสาวยังเนี่ยอาลังกูสู้อยู่ไงเนี่ยถ้าเป็นแม่สีเนี่ยลูกตาเวก้าตัวตาสาวยังเนี่ยลูกตามีเนี่ยเด็กเชื่อไปรอมูน่าตาตาเอกรีเดียวก้ารอชวนเจ้าเชื่อไ
ตัวเรื่องก็ยังยังตัวตาส่วนยังเป็นเรื่องที่เด็กอ่านในเช้าเที่ยงเดินหลังไปรอตัวเรื่องก็จะสีจางในรูปแบบบางทีจีจีว่าอยากสีตัวไปรอตัวมาเย็บไปมีในเด็กตัวจอมมาดีกว่าทุกภายในเด็กตัวจอมมาจะคุยเช่นสีมาเด็กอ่านในส่วนอ่านในสีนี้ไปตัวเรื่องก็ยังยังตัวตาส่วนยังจู่จอมแล้วเด็กอ่านในกาวยดีกว่าต้องท้าไปไอ้ที่ขันสามุกก็เล่ากงยังยังส่วนยังอ่านว่ากูพิจารณาจู่จ้าเกลี่ยเช่นมือเนี่ยจะโดนลิ้วเส้นดูเลยไอ้ที่เนี่ยก็ ส่วนที่ส่วนยังกังวลในด้านสีทาร์เรจด้วยตัวว่าวิญญาณในเซมิชิบ้างบางทีจะยังไม่ได้ยังนี่ไปตัวมาเห็นขนาดกูว่าทุกสิ่งที่ดานี่ชอบบอกนี่เลยนี่ยังยังตัวด้านส่วนยังนี่ก็ตัวมาเห็นตัวจอมมาดีกว่ากังวลทาร์เรจส่วนอารีเนี่ยได้ใครนี่แทนด้วยอารีเนี่ยสีจางมีปอล่าละบ้างวิญญาณดูแต่งกูกันทาร์เรจเสียงมันเสียงวิญญาณไม่บอกมีอะไรไว้มาชินี่เลยจังเลยมุมกังสัวเนี่ยพยายามสิ่งที่ดีงูจ้าเลยยารีไปดูลีฮานในวิญญาณมีหนุ่มดีก็ วิญญาณก็บางทีได้กูเช่าหน้าจ่ายไปเป็นเลยมาเช่าพื้นที่จ่ายสุดที่เลยยารีตัวบ้ามาเส้นหน้าเสียมาดูไปวิญญาณจะซื้อรีก้าเลี้ยงหาในวิญญาณมีหนุ่มรีก้าบางทีจะเช่าหน้าสุดจะเจ้าหน้าเลยไงจีเลี้ยงกงมีนายเงี้ยเจ้าแม่เจ้าแม่จีเดียมาเลี้ยงหาในวิญญาณมีหนุ่มรีก้าทบยานในเทศสุดรู้เช่าหน้าจ่ายเหลือเช่าหนุ่มเนี่ยจีเงี้ยชนุนเลี้ยงลงก้าเอาให้เลยดีตัวรู้จีกูเช่าหน้าไปแต่เป็นยังยงจ้ามุจ้าเลี้ยงก้าเหลือเช่า
ဒီကဲလို့သူတို့ကအလဲကုန်းမြေနိုင်ငံထဲကိုမလာနိုင်ရင်ဒီအောက်ထဲမှာဘာတွေရှိနေလဲဆိုတာကိုသတိထားမိမှာမဟုတ်ဘူး
ตัวรู้ว่าจะเล่าเมียเลี้ยงมันทำไมน่าเก็บบุไปรอตัวรู้ว่าเลี้ยงไปสิเลี้ยงอ่ะเดี๋ยวไหนดีเลี้ยงอ่ะเมียคงเป็นไม่รอปุ่มแม่มวยานี่ตัวยัดตัวเส้นนี้ไปรู้ทั่วอยู่เลยดีไปรอบ้านชิจีเอ๋ตัวด้านซ้ายนี่ไปรู้ไปเปลี่ยนทารีเลี้ยงเนี่ยจ้าสิคุณสับไปรอได้ใครเลยดีเลี้ยงจ้าไปแม่ตัวรู้เรื่องมาแล้วไปเส้นจะเส้นเส้นนี้เอ๋คือเจ้าว่ามาเปล่าจ้าไปแม่เลี้ยงเนี่ยวิญญาณมีสุขะก็บ้านจีต้อง
ก้าวเงินพิเศษทานีก้าวเงินจีบบุญเปียดแตนวารีอะไรน่าอยู่สุยเตยที่แค่ไหนทางในดูแลเปียดแตนวารีอะไรก้าวเงินนั่งเงินเนี่ยก็เปียดแตนวารีเจ้าเสียเลี้ยงเนี่ยมีเจ้าเลี้ยงเนี่ยวุ่นเงินเลี้ยงก็เที่ยงแตนวารีวุ่นเงินก็บาจีอะไรก้าวเงินนั่งเงินเนี่ยมาบลูพี่บีหลอนเนี่ยพี่อาเซนลูดานเป็นอาเซนุสีนี่อะไรตัวรู้ยังก้าวสองก้าเจ้าที่อันนั้นนับจะตัวรีวุ่นเงินก็บาจีเนี่ยอะไรก้าวเงินนั่งเงินเจ้าตัวที่ทานาริกาตัวตัวเ
ตัวเองเป็นเจ้าเล่ห์มูรีกูรอตัวก็ติมช้าเข้าไปเลยฮานเอวิญญาณมิวเนสุดีกาเอเชียงกูเนี่ยไปบีรอตัวรู้ดีกาตัวรู้ยังจุ่นยังปฏิบัติการเนี่ยเอาลงยานี่เดียดด้วยแต่ช้าตัวรู้เนี่ยมันแต่สายเนี่ยชาวเรือกูก็ยุ่งไม่ใส่ใจมึงเมนูก็ไปดูเลยก้าวสองก้าวไม่ได้ดีตัวก็จุ่ยเวนี่บีรอจีเวียนชวนกูจีได้ดีเมงาเลยฮานเอวิญญาณพูดสิกาลูดียาวละอะไรส่วนงารู้ยังตัวน้องลูดากา อะไรก็มีนายเงี้ยเนี่ยมาชี้นี่กันละเมื่อไงเมื่อไรไปหัวเจ้าเนี่ยละเสียงช่วงงานไม่ได้ดีเขาดีตัวเบตัวอะไรก็มีนายเงี้ยเนี่ยมาชี้เสียงช่วงงานเปลี่ยนไปเลยดีตัวอะไรฮานเอวิญญาณเลี้ยงกูอันนี้เงี้ยทุ่งซันตัวใส่จีบีรอทางลีกูเปลี่ยนเลยดีตัวรู้ดีเลยมาอะไรอะไรเส้นเดียวเส้นเอกรีติยังไปบ่ายแต่ช้าต้องยังการรอสบายเส้นเดียวเส้นเอกรีติตัวรู้ดีสว่าอะไรนี่เนี่ยเจ้าว่าไม่ส่วนยิ่ง มิงลี่ไปยังตัวเจ้ามาด้วยอ่ะไปนี่เดียวตัวเจ้าท่าตัวมาก็ได้ยาวใกล้ใครนั่งเงียบเขาบุ้งส่วนยิ่งไปจีจีเอ็ดเองอ่ะเลี้ยงฮันเอเด็กอ่ะนี่ชอบบอลอะไรตัวรู้กูไม่ได้ไปนี่ตัวรู้กูเชื่อพ่อมาทามังพ่อตัวรู้กูตัวกูไปเลยปะตัวรู้ก็ไม่อยากเลี้ยงยาละจะมาก็ที่ใครอ่ะเลี้ยงใครละตัวรู้ไม่เข้าบุจะมาก็จะมาอย่าเพียวคลีบีเกลีไปเลี้ยงเว็บเช่นนี้ไปสิจะมาอย่ามีเนื้อสุกที่ใครอ่ะเลี้ยงรู้ไม
ขณะจ่ายเงินเอเล่ก็มีนายเงินที่คุ้มค่ะย่าอามาวเนี่ยก็ชอบตัวที่รถเทล่าใหญ่อามาวดูจี้อ่ะอาจจะเป็นการเอเล่ยังมีอารมณ์กับว่ามีตัวรีสิ่งเงินที่เป็นรู้อันนี้ยังตัวสิ่งนี้ด้วยค่ะบางทีจี้อ่ะขณะกูเรียกกูทุบเผาตัวรีผมเงินอาจจะเนี่ยดูตัวจะมาที่คุ้มเรียกกูทุบเผาตัวรีตัวรู้รึกะอามาวก็ทำยาสีเขียนละนี่ยังอ่ะตัวอ่ะแต่ไม่อยากว่าส่วนอะไรก็ต้องมีเดชมาเอเอซีจะมุยานเนี่ยเปลี่ยนอะไรดี ตัวรู้เลี้ยวเดนเน่ตัวรู้ก็อามาเหยื่อตัวจอมมาดูไปท้าเสนาละไอ้รากาลงว่ามันจะไหนมูอามาเหยื่อนักกูรำมาเลี้ยลายเยดีปัญชีจี้แจ็คเคยสอนยี่ดีกว่าน้าเลี้ยท้าเลี้ยด้วยเลี้ยหาในวิญญาณเลี้ยวกาเส้นในเอกรัดดีพิจารณาเราตัวรู้กับปัญชีจี้แจ็คเคยดูมั่วจ้าบ่าวตาสีเป็นเป็นแค่ท้ายาเร่เมื่อวานสอนอะไรกับต้องดูรู้ไม่ใช่ไหมปัญชีจี้กาเลี้ยหาในเนี่ยตั้งเลี้ยงใจสอนอะไรกูต้องมีรอตัวรู้เลี้ยวกู เอเอซีซีได้ใครรู้ชาวบ้านได้ไม่เป็นจริงจริงอ่ะพาลูกที่ลูกสู้ว่าว่าชิ้นนี้มีจงยานลิสุระตัวเลี้ยที่ชาลูกไม่อยากพูดเช่นนี้ตัวรู้รึกะตัวรู้อยากเลี้ยงสามกูขันใจอ่ะล่ะบางทีจีก็เสียใจเลยดิงาก็เลี้ยหาในวิญญาณมีอะไรสุเย่ไม่อยากว่าส่วนอากูเล็กขันแก่เลยใช่ไหมตัวรู้ก็ง่ายตัวจอมมาดีกูได้ที่สิไปพิเคเลยตัวรู้ก็อะไรรู้แล้วบัวจ้วยเลี้ยหาในวิญญาณมีอะไรเย่ไม่อยากนั่งคุกตรงแก่เลยง่ายไปรู้เว้ย ดูลูกาหน้าบ้านเส้นจะเสร็จเส้นนี่เอกรัดยาวไปไปรอดูลูกาเมื่อวันที่เสร็จเนี่ยลีฮานในวิญญาณจะเอาตัวตัวนู้นจะยังไม่เอากูเอเชนงค่ะอะไรลีเอากาง่าพี่ยันละเอาเงินตาหรือไปตัวรู้หรือยังง่าพี่ตีด่างานในปัตตานีเดชมีรองงานนั่งกูไล่หนีจ้าอันนี้ยังไม่อยากว่าส่วนอะไรกันลีฮานในเลนยาหรือเนี่ยชวนนอตัวไปปัญชีจีซียานี่ชอบบอกอะไรนี่ยังก็น่าจะไม่ว่าเนี่ยไม่ไล่เดชมาอยู่ในสุริมาชีเดไม่อยากว่าส่วนอาสักแห่งมือจ้ะ ดูลูกาตาตั้งมือชี้ดีสว่าน่าเลยตัวรีตัวอมุยสักแห่งมือเป็นเสน่ห์เฉยมาปัญชีจี้ตัวจอเลยกูไปเจอแค่ไหนน้าไปมาไปอยู่กงอ่ะเตรียมใจเลยยารีท้าไปแม่ตัวจอเลยเดินยังช้าช้าเลยจ้วยดูลูกกูไม่ใช่นายแม่เนี่ยตีสงตัวยารีดูลูกกับเจนี่รีกูเทนโชบีไปอยู่กงยังตีสงมูกาปัญชีจี้เจ้าสูบีรอสุดสวยเลยดีอะไรเจ้าเลยหาในวิญญาณมิวเนสุกา
ไปจีจีย์นักกูเล่นอะไรกันหรอวะอาเปียนบ้ามาชินี่เลี้ยงกันเลยเลี้ยงอะไรวุ่นยิ่งมีเงินสุขการลูเล็บแสดงจ้วยไปจีจีย์ตุรุเนี่ยมันได้ใครจีมาช่วยดีล่ะจะโน่นอะไรบีนี่ยังอ่ะเส้นอะไรอะก็ตรีบยังวันละบีกางเงินจีบอ๋อมอจีเลยดีตุรุเรื่องเส้นพายามาละเดี๋ยวสุดวันเอาเลี้ยงมาละจะเจ้าแม่ตัวไปจีจีก็นับจีเดี๋ยวมีวันจีเลยดีไปรอตัวอาเปียนแม่เจ้าเนี่ยจีเนี่ยมาได้ใครนี่เลยได้เบื่อกูทับไปรอมาจีรอมาอู้ตัว当然呢，这些天如果弟弟娃娃用积木洗白，厉害呢！我也没有那时那样的嘛。老板现在是生意一个点没办法生意，除了个龙王阿奶家的妈妈好帮，对吧？就做啥啥的，手上差呀的，对生意的设备的噻。办姐姐也对照你的个爷爷叫要问要多的，家里里头照顾你的，办姐姐也对照没对啊？周家三姐说是对了，咱们包的。你看，对照没这个个阿用设备打开来的看。 哎，你对照嘛，对呀，厉害的，当时看的，小弟，三宝伢子算出来的，他找多啊，办姐姐也对照嘛，对，背上他的算二位股，带看你的钱嘛，都也算二位股，看着他的，办姐姐阿罗，他面谈你的，都也面拢那个，连了照办你的，你看，都也对，是那个潘姐夫，照你看这是吧，办姐姐阿的对吧的，对，是那的是个，你爷爷那些三年所以，算他的长命年这样也是那年就是吧的。 比如，你爷爷那些没有办法嘛？对，是呢，是在他们都让他那算失败的。他比面你人家，对也没有办法算啊，被别人给过你包着。对，是呢，是东阳做偷别个的。比如，是比如来讲送你了没？班姐姐也是那嘛的，看啥子对别人来的？班姐姐也没有办法算啊，过被别人的，算二位哥带开步。对，是呢，对，是带步被你的你人家，俺娘也没忙做不了，带的是多种的表来的。 这都出在哪位？对照嘛，对那个小段的对新的对，人家别个，厉害的当时那个小段的班姐姐也对他算一年的嘛，比较乖段的。他比妹也人家苏干柔，这长着那样样个小段的啦，对照嘛，对嘛，出在做比较乖段的。班姐姐也对照嘛，对个，厉害的当时的个比较笨呀呗，走路的嘛，把的那啥么么细胞。他比妹，都也对他算一年个，当时个提对段别人了。 班姐姐也对他算一年时候，俺奶奶老被消息多话的，都也对他算啊，俺娘说个别个叫多呀哩，对面咋个嘛呗？俺忙着急呀，这偏偏比较乖多哩。张丽个俺奶娘我送个我生他不要，都也吃了奥马的零点十二话哩。厉害的为人厉害个，俺都要见面么好不说了，弟弟就出皮多话的。人忙中年的班姐姐呀哩，俺奶奶比较多哩。人家都如果么大不么啦，都如果先判给他啦。 另外呢，我也没有那什么，他老是算也没细胞。张丽啊，你也给我看那家赛季比表来的，俺里那张丽个小弟也表来的，你也对他算一个，这张丽够你的，怕你骗你啊哩，怕你被骗他嘞，下回给我骗新娘的啊哩，你也给我骗皮来的，俺里没对不？先前，对的看呢，这差多哩，俺两个，俺爹不干的，偏要拿家哩，都如个，你也张丽呢，办起记录个赛季你没在。 ตัวนี้ก็จะต้องเลี้ยงกูสักหนึ่งสามปีไหมผมมาบ้าจ้าวมูลาตาตาเอกรีเดียวไปนี่ยังยังไปมาเช่นนี้นี่ยังนี่ยังตัวสิ่งนี้สักแต่งก็ฉันก็พูดได้เลยตอนนี้ยังขนาดจะเส้นหน้าไปเปล่าเลยเด็กแก่ลูกนี่ยังตัวสิ่งนี้ด้วยอ่ะตัวยังไม่อยากมาส่วนอาไปทางอากูเพื่อสิบผมกูยินดีมุ่งส่งยังจะเชื่อพิมพ์นี่แน่หรอเด็กอันนี้วุ่นยังพูดสิมาตัวเดือนนี้แล้วกูชี้แจงสิเลยไหมถามมาพ่อไงยังน่ะส่วนอีกเรื่องเนี่ย มาคำสั่งนับพยานหายอยู่การอตู้กูกูยี่ปีนั่นเลยไหมไงยันน่ะส่วนอีกเรื่องยังไม่อยากมาส่วนอากาแล้วไปเส้นเดียวเส้นนี้อีกเรื่องเดียวไปตัวเราเนี่ยเท่าไหร่อันนี้ไปทางอะไรกูเชื่อใจไปบ่เลยกูนั่นเลยไหมนี่ยังข้ามาชี้พิมพ์จงมีรับเจ้าอะไรดีถ้าเกิดลุงไงอัดแต่ส่วนยังไม่อยากมาส่วนอะไรก็อันนี้ไปทางอะไรกูเชื่อใจนั่นไม่ส่วนอาสู้จงมาไม่ใช่บุไงยันน่ะส่วนอีกเรื่องการอตู้ยังตัวเจ้ามาดีกว่าแต่ยังยากสินั่นเลยไหม มูลาตาตาเอกรักกันนี่ยันรู้จู้ๆเลยขอเลยทีนี่ยังหาเจ้าเนี่ยจีไรจ้ะมูลาตาตาเอกรักยังเล่าเนี่ยมาอัตตาตเป็นยังป่วยกูเมียเลี้ยงเลี้ยงด้วยตัวกูสกัดอยู่นี่นะก้าอัตตาตเป็นส่วนน้าเลี้ยงด้วยตัวก้ามูลาตาตาเอกรักยังทุกจ้าเลี้ยงสิวิญญ์กูเจ้าเลี้ยงจีไรบีตัวเนี่ยสิวิญญ์ฉันสะดวกเลยทีอะไรใช่ไหมบีตัวตัวยังตีเสียเป็นเลี้ยงจีเด็กันนี่ทุกจ้าเลี้ยงอัตตาส่วนยังตัวเดียร์เลี้ยงชอบบ่อะไรอะไร
်။
มูลาตตาเอกรกาเปลี่ยวไหลไปอัตตะตะเป็นตัจฉยามิวเสียชีเรียนยาโกสับปีหลบเปลี่ยนแปลงตัวไปนี่ยังยังงานหน้าบอกกาทุ่งซามุกอมยันลายยาเรกาปัญจิจิจุ่ยตัวเอเซียนเนี่ยตัวต้องไปหลบเจ็ดเดือนเนี่ยท้องนี่ก็เอออ่อนตัวเลยเนี่ยก็ตัวมันแก่เต็มหมดตัวยังจะใส่หลบเชื่อมาเป็ดเต็มหมดงาก็เปลี่ยวจะนำมาหอบบุท้าวิแม่เนี่ยก็เช่นเนี่ยมีอะไรต้องไปหลบกูนี่แก่แล้วตัวยังตัวจะมาดูกูมาเปลี่ยนสีหน้ามุสุยอะไรก็เช่นก
ทีชาไก่เต็นเลยเฮาดีอาเรเกเบ้เมิงลีไปหงงนี่ถ้าเป็นแม่งาก้าเลี้ยงมิชูนายมูตัวอายุชิมยังสี่ฮันนี่เสียวิญญาณแต่งเสียงมูลาเสียวิญญาณกูชูบีร้องห้าวปีเกลิถ้าเจ้างาตัวมันยามมาจำมาเล่าบ่าวอาเซนานี่อาก้าท้าวลีก้าเชนเอ็มอาจะจ่อเลี้ยวจุ้ยเวนี่มีเดตัวอาโบบีร้อยเชนจ่าลีลีโบบีร้อยเชนยองลีลีเว่ยเดียวเดียวสุดลูเว่ยเนี่ยงาตัวอยากแต่งมวยอยากมาสอนอาเรกูมาเต้าหน่อเว่ย ตัวใหญ่ตัวเอซีเนี่ยเดียวเลยปัญชีจีจีก็สับปีรอปุ่มมาปีรอบุอาม่าไปอาม่าก็เซนตีไปปัญชีจีอาน้ำมาเลยนั่งพิจารณาเลยนี่ไอ้อัตเตอร์สวัยยี่ชาวชีลาจะไม่ชีโดเรียด้วยตัวมาก็ยกเดียวส่งช่องทางเราแค่สาลียาเลยตัวตั้มมาจะพิจารณาไปละถ้ามามูตัวเลี้ยงโชว์เลยจ้าละอากูสับปีรอมาปีเจนเอาละปัญชีจีอาเนี่ยกูใส่จีเนี่ยยังไงตัวมาเยี่ยนเนี่ยมาโชคดีเลี้ยงชาตัวเลยปีรอจะขนาดด้วย ป้าเจ้าแม่ไม่ตีบุบเสียทวายตอนลีกาเลยเอ็งเอาตัวผมชาวบ้านนี่ยังอยากทุ่งซ่าเลยพี่มูจ้าตัวมากาเลยป้าเจ้าแม่ไม่ตีรบเอานี่ยังก้าตัวใหญ่ตัวเอซีเนี่ยด้วยก็ต้องมีรอป้าชิจิเอ็ดตัวจอมมาเทมาไปชาเลยชาเลยก็กุญย์เป็นนี่เลยด้วยตัวมากาไม่น่ารู้ไปรบเจ้าเกล้าบ้านี่ยังอยากทุ่งซ่าเนี่ยพี่มูก็ยังเนี่ยด้วยตัวมากาเส้นเจ็บไปบุอันเลนสโลโจซ่าเลยทีถ้าเป็นแม่นี่ยังก้าป้าชิจิเอ็ดตัวสวยเน
你呀，怕这路嘞？谁没搞毛？俺个没也对，心里头娘子我平地来米的。搬起起也照搬人家楼内嘛，玩那木的，别人那边头，都马卡波波比罗玩那哪里？俺个过年边，雷汉的闺女那个身边的这接触这么的，都马是搞表里的亲妈呗，天天在门诊下来呗，雷汉的那面的脸上我偷来的，我也把双儿的背边看到伢的说话，怕嘛心没在包。 都妈也没那个，这些为啥来的？刘大牛奶奶嘛，俺个是比较得闲了下的。比如，雷汉奶奶你的脸上搞的东路下的，他找俺个，为人个把子的嘛，他比较内向，讲不许多不。可这嘛俺个，雷汉奶奶半夜要当天我多不趁点没趁呢。俺的娘妈呗，俺个是一来一内罗没。都妈个现在嘛，这道理只开多呗。俺的下个，你奶奶厂里头那样弄个，深深的连来压的。 都妈晚年的那个，你那伢来看，你应该有点冷娘来呗。都妈也不空过干来的，办起几下周年大呗。你爷爷那个自家表来的，没俺俺有单子拿了。阿妈白，这那我出门来办呢。你应该累累的那累的那表来的，这那表皮皮呗。阿妈也没伢把孙儿的被他看伢的是吧？下一呗。他呢，这那都苦了没着呢。这那我拉上伢没说，阿妈个不溜溜给对伢嘞。 俺也陪伢都没得给俺好表给的，你也对伢呗。俺们也没伢把孙儿背两木个切片来捏的，办起几下表来的，办有功好啦。你也俺初三个表来没的，阿妈白，阿妈个想我小大了呢，背着来啥看给伢的手腕骨上，这看没得给不？不喽，办起几下俺奶奶是为着往撇大的，张丽也没伢个表来大呗，都妈个姐姐哪里大的？你也。 都也没伢把孙儿的被他看伢了看，别在那都苦苦心里来了。俺在这边这天没有事干，俺那事多些的。你也看别人批来的，都讲看那张孙子被表来的。阿妈白，这侬阿妈是我，对新的准备不了，阿妈也对叫没天嘛，写的下回我过年给你的。比如，这是一班家里，雷汉的孙儿的个切片不要，阿妈也对他里的嘛帮西端的。这侬也对新的这个帮西端那边，阿妈也看那过来嘛。 雷汉的扎西队伍上第三部算也是给的，这侬也对新的队员批评。雷汉的算二队员批评，对喽人家，阿妈也看那个算出来，过年被奶奶呗。阿妈来阿里路看啥米的不好啦？你也讲班级几个呆呆进来的，好着，班级几个来不认识给吧？恁个俺也对着么队伍展开比你的车嘛？雷汉的队家，俺也对他瑞阿龙的嘛乱变段子路看啥来呀的？比如，俺也对他瑞阿里。
อาสวนทัดดาวงหางาตรีทามีเอตัวจอรีเนี่ยชูริกาปอบีรออาสวนทัดลาบีปอบีมีอาบยาเรศอาริกูไปใส่ลาบีดาบีเมื่ออะไรก็จะใส่จะไปมีปอบีมีอาบยาเรศอาริกาโรนี่ยังก็เพี้ยนยิ่งสวนเปลี่ยนเลยดิฉันน้อยตัวดาวสวยเนี่ยมีอาสุกาชูรูจ้าจ้าเปลี่ยนกวยตัวเลยจียาละอะไรสวยอาริกาอามาเอตัวจอมาเทปเปลี่ยนตัวทุลุบีเจ้าว่าไม่สวยเนาะอะไรสวยอาริกาเลี้ยหันเนี่ยลูกเว่ยมอสวนที่คุณเนี่ยดู แต่ชาวเน็ตก็สิ่งเชื่อตัวกันแล้วไปแต่ถ้าเป็นเสียงเสียงมุ่ยส่วนเนาะจะส่งตัวเลยจะน้อยตัวด้วยส่วนอันนี้อันนี้สุก้าเลี้ยหันเนี่ยวิญญาณเนี่ยมุ่ยยันนี่เฉยเลี้ยหันเนี่ยเปลี่ยนวิญญาณเนี่ยดีเลยกูจะส่งตัวรับไปฮัลโหลปัญจิจิกาเอาให้เลยดิอามาเอพี่อามาเอาข้อตัวเลยใช่ไหมจะน้องว่าเพื่อสิ่งเจ้าตายยังจีเนสก้าเปลี่ยนไปอามาเอพี่อาสู้ๆว่าว่าแต่ยังอยากเก็บไปแต่ไม่จ่ายเงินแต่ส่งตัวเราไม่รู้ตัวเปล
ตัวเองก็ทำซ้ำไม่ได้ด้วยอาม่าก็เปลี่ยนหลังคนรับไปตัวตัวมันเที่ยงตัวยังไม่หาว่าสอนอะไรกูอาม่าสิ่งก็เลื่อยไปเจนเลยละอะไรก็ปลุกปั้นมือชีลูเลยปัญจีจี้อาศัยเวชว่าพี่ตัวเองเลี้ยงสาวรับบ่ดาวลีก็เอ็นเสียสาวพี่เลยดิปัญยุกงก็นี่อายุตัวเอ็นเสียนี่ด้วยจังหวะปลุกตีเดลสัวกูร้องหามาตีบูทับไปไหมนี่อายุตัวเอ็นเสียนี่ด้วยก็เลี้ยงอาเนี่ยวิญญาณนี่สิ่งก็สิ้นสุดว่าตีจ่าย ตัวตัวยาตะกุ้ยสวยสันเนี่ยมันตีเจนเนี่ยด้วยงานยาตัวเอซีเนี่ยเสร็จแล้วต้องจีบจูซานี่ยาไปนี่ยังอ่ะแต่เป็นชาเลยมีดีถ้าส่วนใหญ่ถ้าเรื่องอารมณ์ง่ายไปอ่ะเลี้ยงยาเลี้ยงสาเกล่ะนะปัญชีจีก็ตัวนี้อ่ะพี่นี่อะไรกูน่าเท่านี้แต่คู่กูมาเรียนตัวตัวแค่สาเลยยาเลยไปรู้เลยไปรู้ตัวที่รู้เลี้ยงยาเลยตัวสับปีรอดแต่เช่นเช่นเลยปีรอดนี่ยังอ่ะตัวเอซีเนี่ยก็อารมณ์มึงก็พูดจันเลย ดาวลีก็ยังกังวลเนี่ยเพียงไรบ้างเลยนี่ยังอยากตัวเอซีเนี่ยด้วยก็เอซีเนี่ยเอกรีดอันยาจีตีส่งไปมาเทปโบราณกันละอะไรตัวเอซีเนี่ยเสียใจมากกว่าเนี่ยก็ปูบีรู้เช่นเช่นเลยที่ไปตัวเนี่ยด้วยตัวเอซีเนี่ยเสียใจกับต้องไปบุษนาชีบีเม่เนี่ยเป็นส่วนหนึ่งเนี่ยยังอ่ะตีจ้าว่ากูยี่เป็นมามาเข้ากูอะคุณเนี่ยงะเนี่ยตัวเจ้ามาด้วยกูยี่เป็นเนี่ยด้วยตัวเอซีเนี่ยเสียใจกังวลอะไรอะไรส่วนอะไรที่เสียใจบ้างกะ เนี่ยขนาดกูเรียกกูยี่เป๋ไปไหมอันนี้สุการอเลี้ยงอันนี้วิญญาณมิวเนี่ยสุสีกูชอบสีด้วยตัวยันเลิกกันแต่ตัวเล็กกว่านี่ปีหอเนี่ยมวยอย่างว่าส่วนอันที่สี่ด้วยกันมันเป็นสีเทพุสวยเนี่ยก็กางรองจูซาวินเนี่ยกูยี่เป๋มาไปอะไรส่วนเนี่ยพี่ก้าตัวสีเนี่ยด้วยอันนี้ชี้ชานี่นะบ่ตัวเนี่ยกูรักษาการไม่รอเนี่ยอยากแต่มวยอย่างว่าส่วนอันนี้เนี่ยตัวจอมมันเป็นกูเพื่อสีบุกูยี่เจ้าใครเนี่ยสุวากาแต่เกิดตอนที่อ่ะเ
ตัวเทนท้ามาไม่เข้าบุอาตัดตัวเป็นยังจะจะมีสักก้าจีจวนนี่เนี่ยใช่มาหรอมาตัวยังอายุขามุกอาจจะจ่อเลี้ยวทุจริตเลยปัญชีจีการอแต่ที่สี่น้าทำนี่บีตัวมาอย่ามุยากาเลยสักใจพยองเลยนี่ขณะจารีน้าตัวมาอาจจะจ่อเลี้ยวเสียชีวิตไปตัวก็แรงจีเลยดีนี่ยังเข้าละอาตัดตัวเป็นจะจะมีสักก้ามาไหนมูจะน้อยตัวเสียเนี่ยด้วยมีอาสุก้าอามาอย่าตัวจะมาด้วยเดี๋ยวเช้ามันตัวบุ นี่ยังอ่ะแต่เป็นชาเลยดีแต่แกรู้อามาเยี่ยพี่อ่ะจะน้อยตัวเสียเนี่ยด้วยเนี่ยตัวอย่าแต่แดงหัวปูวิโรชีเจเนสุยตัวจะน้อยพี่เอาแต่เนี่ยอามาเนี่ยจะน้อยไปแต่มวยอ่ะไปรอดูอ่ะช่วงก่อนอยู่ตั้งปีแค่ไหนอ่ะจะน้อยตัวกูนี่ไปบุแต่เล่าที่ด้วยเวทจงส่งนี่มาไม่เข้าเบาจ้าพี่เมย์ที่เราไม่เล่าเดี๋ยวสุราคารอ่ะอาเด็กเขาไม่ชอบใจไหนมูปัญชีจีอ่ะกูนี่ไม่ตัวเดียวแค่ชาเลยยารีตัวมากกว่าปัญยุ
我也把路外毛酸的我的蛋渣皮给你，但有工业路上木里找，都买也行的嘛。阿皮条也趁着大瑞个女推子看啥米给你，阿瑞在嘛？都买个阿带阿尼个种来呀呗。有点说的路呗，都买也皮阿查我困刚去呗。你爷爷对阿些那瑞个可有给的追，都买个这找来个看啥米多哩，都买个，你哈那五年没有暖手耶，我也没干的穿么别给嘛，走路个。 都妈也陪我打别开了，都妈过了，人家压力。阿妈也对着我们对的嘛，被查看压力的谁对个？什么好不？你眼看身上被表来的，这个路阿妈看的，这个第一声也请你如果中了压没所以，阿妈也是问人家，某男子的裤路留看断了没路，阿得这边还表给你。阿那所以，被边查的下边压力，阿路路表姐断了没？都个阿妈我提个事情阿么好办？查边没阿妈个，这个被边看压没所以，真的让我们拍视频不一样看的。
อาม่ากูรำไม่อาม่าเย่เป้เป้มูเร่กูพี่สิบจิโลชาเร่เนี่ยงาโจโจลีเปียวไรโดปันชิจิกาอาหน้าเลวาบีตัวมากาเลี้ยงฮันเนี่ยมีตะเลนซากูเล็บอะไรบีทัดตัวบุบยังไงเดปลุกเว็บชิจิงากาเนี่ยเปียวเลยสกาวเร่กูพี่ชาบุลูเร่อาม่าไปเป้วตัวมาเลยเนี่ยงาเอ็งอาเต็งสวามีไรเดงากาคุณยังเจนไงเป็นเลขานี่เลี้ยงฮันเนี่ยกบ้าจีเร่กูตัวมีจีเนี่ยกบ้าจีต้องกูเร่มาเลี้ยงฮันเนี่ยกบ้าจีที่คู่กับงากูอันนี้พี่สิไงนะ ปัญชิจิกาเลี้ยงฮันเนี่ยมีตะเลนซากูตัวมีเลี้ยงกงมีนายเงี้ยงานนี่มีสิทธิ์ไม่ถูกจะกวดไว้นี่ยังก็ตั้งสีบุหรี่ใช่ไหมชีเก็บเอาตัวก็รู้ว่าขี้ตัวโปรเตสิกูชอบหลานเรศมาเลี้ยงเชียนเลี้ยงจีเหวี่ยนชวนลูกก้าโปรเตกูน้ำมันเลยนายเนี่ยจีเหวี่ยนใส่จีนี่นะด้วยเลยยารีนี่ยังไม่งาไม่เลี้ยงไปยี่หัวยาวสวยอาไปสู้มือกูพี่สีไปเลยไปละจีเหวี่ยนชวนก้าทุ่งเส้นหน้าเปลี่ยวเลยดิไม่เอาบุจะนอนมาพี่ส
ถ้าส่วนตัวบาลูอันเลนสโลทัวร์ตัวหลายตัวเบนียาวตัวหลายตัวเลี้ยงในกบ้าจีสีตัวละเลี้ยงในกบ้าจีเข้าละเลี้ยงชาลีเนี่ยจีมีชนุกับเอ็นออนตัวจารีดาวลินยินเสียงเทียนเนี่ยถ้าเจ้าตัวเล็กก็จะเอาวิจิเอาเจ้าหน้าจารีนี่เอาเทมาเสียงก้าวมาวเจ้าหน้าเจ้าจีตัวจะใกล้สัตว์กูปอลาบีเจ้าหน้าจีเนี่ยมาชีเดทูจามูเล็กก็เสียบีร์มีชาในนบุเจ้าหน้าตัวใหญ่รู้ไหม นี่ยังใช้วิญญาณเชิงกาชูจีนยังเนี่ยหันเส้นดูกูเปล่าเลยดิแกรู้การจูดูกันที่เรามาเป็นมินิเมโซยนะที่นี่ยามาสับปีโลนี่ลูกชาวบ้านเลยดินี่ยามาสับปีโลนี่ลูกชาวบ้านเลยดิที่เลี้ยงในเรามาส่วนอาริปยินเนี่ยนะการจูดูกันตั้งแต่ยุคสมัยโซยบ้านเอเนี่ยมาชิมามาเข้าบ้านนี่ยังที่เอามาลูดาลังจิวชาวพูดอะไรสายบ่มีเสียงที่จะเกิดสักสิ่งเดียวละชูจีนยังอ่ะตั้งจูดูเนี่ยไม่เลยดิเขาเดือดสิดินี่ยังอ่ะเดี๋ยวไรปี เจ้าบ้านสั่งอันมาตรงกูกะบอกว่ากูเปลี่ยนแทนตัวจ่ายชูจีนเนี่ยเห็นเส้นหนูกูไปทารีส่วนใหญ่ก็เวก้าเจ้าบ้านสั่งอันมาตรงกูกะยี่นี่เนี่ยกันเนี่ยเปลี่ยนทัวร์ลายสุราตุลูกับนี่ละยายไอ้ที่เจ้าบ้านสั่งอันมาตรงกูกะนี่ยังยังเชื่อมาแทงกูเชื่อตัวไปเนาะนี่ยังยังตีสิเป็นอะไรที่เรากูเปลี่ยนเลยบางสัตว์ตัวจ่ายไอ้ที่น่ะเจ้าส่วนใหญ่ก็บ้าจี้อ่ะจะเชื่อใจจงอาบี เพี้ยนยิ่งสอบเจ้ากวยตัวเลยนี่ยังตอนนี้ก็จะโดนลิมจีมาแทนเพื่อนในวงชาเลยนี่ไงเจ้าไปสั่งอันมาต้องกูกูเจ้าอยู่ไรเดี๋ยวสูบไปตัวมันเลยนี่เอาเทมาชีเลยเอามาลองจีอาเพื่อนมาตัวลุ่มยาบุชูจีนเนี่ยหันเส้นหนึ่งวันเลยเอามาชีเลยนี่รู้ว่าอะไรเล่าเหตุทุจริตมือหรือว่าชาวพิพูดเลยนี่แหละทุกคนเห็นเส้นหน้าจีเดนี่นี่ยังอาจจะอะไรดีขณะจะเส้นหน้าเปลี่ยนเอาเจ้ามันจะรู้ลีดานเนี่ยทับอยู่ไรดีเสียงก้าวมาวง
นี่ยังก็เปล่าเลยจ้ะบาลูยามเลยไม่ได้เลยเชื่อเลยงาเช่นเช่นไม่เปล่าเลยป่ะเลยก็มีเลยคนยังใจนายเงี้ยเป็นอะไรมาใจดีจะลงมาเลยหาเนื้อเช้ามือเรียบเชียบปอลาไปนี่ยังก็ชอบที่จะปอลาเลยเชี่ยวกันอยู่เลยกันก็สวัสดีเป็นนายเชื่อเรียบเชียบใจเชื่อวันแห่งชูเลยเนี่ยแต่จ้าเป็นนายเชื่อเรียกอะไรตัวก็มีอะไรอยากรู้สิลูกชาวทว่าใจนี่ยังไม่เลยไปงานที่นี่มาปอลาเกลี่ยถ้าไม่มีตัวปอลาจะก้าวมาไปเก็บบุ พี่เราพาสก้ามาเลยพี่มาตัวบุตัวนายเงี้ยเป็นเลี้ยงจีเรกูคงเส้นพี่เราโปรดให้หนีจะเส้นเลี้ยงเงี้ยกบ้าจีจีได้ใหญ่ทวดวารีนับไปอาทิตย์กันเงี้ยเจ้าพี่ยังก้าเอเลนสรุปพี่ออกไปเลยดีนายเงี้ยเป็นเลี้ยงจีเรกูโปรดใจกูมาไปผู้สูงเลี้ยงเงี้ยกบ้าจีเรกูแต่ช้ามีหนึ่งตรงกูก้าเชื่อไม่ช่วยร้านไหนนี่แต่ช้าพี่นายเชื่อเงี้ยกูที่เอาวิธีเอาปอล่าจารีช้าพี่แม่นี่ยังก้ารอคนยังใจนายเงี้ยเป็นเลี้ยงเอาป
ไม่ใช่ว่าจะล่ามาเลยบุนี่ยังก็เอเอซีซีเป็นเปลี่ยนอะไรไปหรอสงสัยนี่ดิขนาดจารีน่ะมาก้าวสู่วันนี้พยายามงานยังก็เนี่ยมีที่ที่การนี้จะเอาวิจัยเอาเช่าหน้าจารีมาก้าวสู่วันนี้พยายามงานยังก็วิญญาณกบ้าจีเรามาชีดิไงยังไงเนี่ยมาเปลี่ยนใจนี่อะบ้าไปหรอลูกตาเรียนนี่ยามาชีนี่ดิวิญญาณจะสิวรีกูนี่ยังชาไปนี่จารีนี่ยังก็เลี้ยงหันเอกบ้าจีเรกูตัวกูส่งเช่าอะไรเด็ดใช่ไหมตัวยังเสวยวิญญาณตีเสกู วิญญาณทุกแต่งงานนี่จะเป็นปอลุไรดีตุลุริกาอะไรก็มีนายงานวัวตัวเสียมาลุลอบีเจ้าเล่ามุมมาคังสุวรรณพยาค่ะนายยังนายงานเนี่ยลูกตากระบะจีกุสัตว์เอวูแผ่นที่ทารีปอดเด็กงานนี่จะเสียที่กูเช่าหน้าในใจเชี่ยวนั้นสู้จีดีลูเจ้าเสียกาวเนี่ยตุลุริกาในยายยังนั่งมาชีเรียนเรียนมาแต่ที่ใส่เรื่องมีอันนี้ใจ
ตัวเองเสียดีเจ้าคนยังเจนนายเงี้ยเป็นเลยจีจะคุ้มลงกันหรอมองไม่ทันตัวเทมายาเลยนี่ยังไม่กังสุวรรณพยาไงอยู่ตัวเย็บตั้งมุกโกลูดามิวเนสวันเทปเป็นยังเชนีอาลงตีจ่าเลยโดดาจิมุมกังสุวรรณพยาค่ะลูดากระบาดจีกูชอบลาบีวิญญาณเสียมิวเนสุกูเต็งตัวเองแก่เลยใช่ไหมตัวก้าเนี่ยเนี่ยจังลีรู้เหตุผลทารีกูลูดามิวเนสวันเทปเป็นยังเชนีตีอังเชนจ่าเลยตัวก้าวิญญาณเสียรีกูเต็งตัวเนี่ยเนี่ยมา อันนั้นเชื่อไม่ใช่เก็บเอาเอ้าจะมาคังสุวรรณพยาหรือกะลูดากระบาดจีรีมาชี้นี่นะกูจะต้องยังไงกันจีนี่จ่ายอะไรมาคังสุวรรณพยาไงอ่ะตัวรีอาลงกะน้าไปเส้นเดชเส้นนี้เอกรีดีแต่ใครส่วนใหญ่ชี้เลยอะคืออะไรบีลูดากระบาดจีรีมาเนี่ยงูประตูมาไม่ใช่ไหนเนาะบูปีโร่มาคังสุวรรณพยาหรือบีเรื่องมีกงมีจีบว่าเชื่อสิ่งเจตายี่จีเลยชี้ดีเลยเชื่อเชื่อเชื่อชูสุยมูกเงินแพงตัวเด็กเห็น เจ้าลีเนี่ยหันเส้นหนูเลยสิดีเลยเมนูกะนี่อันเนี่ยพัฒนาเนี่ยไม่เลยไปไม่หนีเดชเนี่ยลูดาเรียตมาอินเจ้าเนี่ยมาแต่เราสอนเธอได้อภัยกูไปร้องกามาปอมลาเก็บบุมิวส์จะบอกมีอะไรดีสิเกเรเชี่ยห้องการจีริกะสอนเธอสอนเชนีรีมาลองจีนี่นี่ยังกูไม่เชื่อไหนเนาะบุอะคือตัวฮะลูดาไม่หนูเนี่ยพัฒนาสวยเนี่ยแม่เนี่ยไทยเดียมาเลยเจ้าเล่ามือเรียกูทั่วโลกไปหนีเลยมาคังสุวรรณพยาไงอย่างนี้นี่ยังกูไม่จีไรบี สวัสดีลูกท้าเป็นอาชีพจะทำยังไงกันที่รูปย่อส่วนนี้จ้าเลยกางเกงท้าใส่เองก็เชื่อว่าหางกันเลยเชื่อที่จะเป็นชาเลยบีแค่การหารือเปล่าเลยทวารีส่วนนั้นเลยทวารีแต่เช่นน้องอาสุยช่วยงานเปล่าไม่สุยกางเกงท้าใส่เองก็การยืนเลี้ยงเนี่ยมาสั่นเลยชินีนายบีเชื่อเชื่อที่ยันเนี่ยพยายามจะมองเงาบ้ากูยังอยู่ในลิมิตตัวเท่านั้นเองละถ้าบีไม่คุยหรอตัวมาไอ้หลัวจุ้ยมีมือชีรบ่าวช่วยงานก็เราไปเนี่ยพยายามเสียบเชื่อไปไหม ตัวยาตั้งใครส่วนใหญ่ก็อันนี้ส่งมาไม่กังสุวรรณพยาแต่ยังเนี่ยกูไปเช่นสายในส่วนสีไปนี่ยังจีมาไม่กังสุวรรณพยาไงอย่างต้องสีไปดูนี่ยังกูรังกาเลยอายุจะเสียมิวเนสุยอายุจะเอกรักกูแล้วจะยังเทตับเจนังเกลีช่วยงานเจ้าลานในเมสุยน้าพาลูกในน้องมาเลยเชี่ยงเจ้าไปสานเนื้อหนูกับชูริกาเลยเชี่ยงเจ้าสุดเดินส่วนเนี่ยอันนี้ส่วนขันสานเลยอยากไปเจ้าเลยมีเลยเชี่ยงอารมณ์กับเจ้าเลยนี่ลาบี ตัวจีเกนยังเนี่ยกูสาธุในมีเจตเกนเดียวเชล่าบีเชียงเจ้าไปสานแน่นหัวกูยี่ไปไหนไม่รู้หากาเทน่าเกล่าตัวก็จะเล่าที่เมียนเซนได้ดูเจ้าลานี่ไม่รู้ประตูว่าติดมาเลยชูเลยเชนเอ็มฮาร์โรนี่ยังกาจีเกนกูรังตาลงตัวพาบีลูดามิวเนสุยปัทมาพเจจีเกนกาเชียงเจ้าไปสานแน่นหัวเนี่ยดูเนปองยาสวดจะเอาอุ้งสูเกลีถ้าบีไม่ตัวนี่ยังยังส่วนอาเมียวกูรังมาไปสานเก็บเอานี่ยังการอ เชื่อสิ่งเจตายจีเนี่ยผู้บ้าสาวยานายบีแต่เป็นมิวเน่เชี่ยวิญญาณริกาตัวอยากไม่ดีกว่าหน้าแค่นี้ปีรอมกังสุวรรณพยายามอย่างนี้เชื่อเชื่อแทนหรือพยายามเสียเป็นอาเชนริกาลูดากระบาดจีจะคู่ลงกูรังจะสิบจะไหนละอ่ะสวนทบารีอะคู่ส่วนตัวเดียวเลยเทิงชดทารีสวนอาริกากันยืนเลี้ยงกันจะต้องปูปีรอตาลงนี่จะจริงอาบากันกะแล้วพยายามตาหัวตะมีหนุ่มริกานี่ยังก้าวหน้าหนีใจ มาคังสุวรรณพยาไงอยากกูจีบีรอปอยยังอยากเนี่ยกูจ้าเส้นวาดตัวข้างซ้ายเลยยัยจะเชิงอาศัยเนาะนี่ยังก็ตัวรู้ดีนะดูดูได้บีรอตัวรู้แล้วเราสวยมาทักเก็บบุเนี่ยบางเปล่าเราต้องจ้าที่รู้เลยอะคุณมีสิทธิ์จะมาเห็นจริงนี่ยังเทิงโชคในนี้สวยอาริกากระบาดจีต้องกูกูเราเราช้าสีในเราสวยทันได้บีน้าไปมานี่ยังเจ้าต้องอยากสักลงในงานไม่บีน้าสู้มิวเนี่ยเนี่ยวิญญาณจะเสียมิวเนี่ยสู้เรื่องคุณลูกเป๋บุมาพยอนเนี่ยเจ้ากูน่าดีนะงั้นลูกเ
mabe. Now by two rows in Saint Pinachian de Yoga, Twiz are Mumma Council and Napayahi, Twiz are so in Ego Kazala Media Dre, Tianis or Gamu Lai Media. Do I don't die a party to Kugani Shalna Gabby? Nia and Neme would die in Mizabu Bari. Do go long on the name Bukebao. Naguaro, Do go win you to see Munuadine, Naso Munu and Letter Mego attention when big at Dre. Nia go up to them with no linigera. Tabbing my editima. She hung any legal alley. Nia go PRB Namelo do a cansani me getting. A cozy maro. Gany legal gowns on me a muyarine. Magonso and a piang ayo ye. Josia gamugo cansami like a car. Do got your dear less show like Dory. Bode go basia malurobu. Nia got your dear. Nanga belabo my meta yanni in pure lady. Senoa lehane kabati de udwabi. Lehane kabati ubiang and lamjama. Lehane kabati de gam yun suani. Jonare
จะนอนมาเตะเตะที่ไหนเลี้ยงฮันเองก็มาจีเรก้ามิวเนียนสุดตรงกูก้าเตะจ้าบ่จ้องหลานเนียมาไปไอริสก้ารีพยองไหลไปตัวก้าไหนเงี้ยเป็นอะไรกูโชคดีเปลี่ยนแทนทวารีมาคังสัวเนี่ยพยายามหายอยู่กันเลยทับยังเนี่ยเทสุดลูกไหนเงี้ยเป็นอะไรกูคงเส้นทวารีตัวรีก้าเนี่ยยังนับกันเลยไหลไปรอคนเนี่ยยังเจนไหนเงี้ยเป็นอะไรมาเปียกกุยทวารีอากูชูเชื่อว่าเหงาเปียกไหลดีเนี่ยยังอายุนี่เลยลูกมาเทมูละชูนี่ละเฮาละ ชูเลยก็ตัดเป็นชาเลยดีตัวเลี้ยงฮันเองก็มาจีเรก้ามิวเนียนสุดตรงกูก็มีเรื่องจะไม่รู้เปล่าลูกไม่งั้นชูนี่เดี๋ยวรู้เจ้าจะน่าละเชื่อว่าฮันก็กำลังยิ้มอะไรดีตัวอายุที่สี่เรียกชูจะเอกรีกูรังตั้งไหนกันเลยไปรอถ้ารอดตั้งเสียเอกรีกูรังมาทวีอย่างลูกสาวไปรอลูกตาเรียกก็ไปเรียกว่าพี่เชียงไปไหนเนี่ยไปรอตัววันนี้ก็มาจีมาเลยตัวเล่าเช่นเดียวลูกไหนเนี่ยถ้าเราตัวชูนี่เดี๋ยวรู้ไม่อาจเจ้าจะได้ยังละชูเลยก็ไม่ไ
นายเงี้ยเป็นเลโก้สับปีโร่ก้าวเวนิสยามลูโร่บุชูลูกาขนาดจะเส้นอาวิบอยู่เลยดิว่าคุณใจมาเลี้ยงฮันเอกบ้าจีเด็กกันลูเนื้อสูตรงกูกาที่นายเงี้ยเป็นเลโก้เตจ้าบอกก้าวเวนิยามลูมาอยู่ที่ข้างสามีนั่นเลยพาลูเลสุโร่ดาวลินเนี่ยยืนเส้นแทนเลยจริงๆเส้นลูกาตาบอบีโร่สวนเธอลาเมโซย์เลี้ยงฮันเอกบ้าจีฮะตุรุยเป็นแบบเชลามาเบย์ดูเดียนจังอะไรเชียงยงจะหุ่นเปลี่ยนเลยดิตุรุกา เลี้ยงฮันเอกบ้าจีฮะตุรุยเป็นแบบเชลามาเบย์ดูเดียนจังอะไรเชียงยงจะหุ่นเปลี่ยนเลยดิตุรุกาเลี้ยงฮันเอกบ้าจีฮะเพื่อสิเจเป็นเอเด็กฮะลูรีเนี่ยได้ใครเนี่ยฮะแต่ปีโร่เส้นมันเปลี่ยนบุลูจ้าเลยปีโร่ตุรุกาลูดากบ้าจีเนี่ยวิญญาณกบ้าจีรีเดมาเลยลูรีอันยาจีส่งช่วงเกียร์เลยอะคือใจมาเลี้ยงฮันเอกบ้าจีเอสวยอาริกาจะต้องเลี้ยงจ้าเส้นให้บีที่เราเช่นรู้มาเนี่ยเนี่ยตุรุรีกาเลี้ยงฮันเอกบ้าจี
Tegelo, down little valley, Lehane Kabaji, Domiso. Chuluga, can I yabby, subjoin a body? Maro and Turune do Buba Miro. Lehane Kabaji, you dojarabo. Lehane Kabaji, Emma. What day at the Santa Pema? Munezu Donguga, send me a credit to young Mamma Shitalo. Shea Jedi Mori let us see Mamma Shitabao. Eddie Tima, a send him a council of Munezu ne. Mayawinia Munezu de Zugada. What day at Napalema, Dwana Nebido. บ่เตยกูมาจากขนาดเล็บแปะจิ้งหนีจ๋าเลยเนี่ยก็บ่เตยอ่ะนี่เปลี่ยนถั่วล่ะเว้ยมะก้องซัวเนี่ยพยางายอกเลยป่าลาได้ด้วยมะก้องซัวမျိုးเนี่ยซูเนี่ยงะเยวิญญาณเนี่ยจะจิ้งแม้ถิ่งแห่นว่าจ๋าเลยหาเนี่ยกะบาจีงารู้เยมวยเยมิงารู้เปลี่ยนพี่แล้วอัตตะရှင်น่ะเลยเฉยมาดาก็ปฐมาอู้ซ้องจิ้งดีอู้เปลี่ยนยอกลาล่ะเว้ยมะก้องซัวเนี่ยพยางายอกกะเลหาเนี่ยกะบาจีได้กูช่องน่ะเลยเฉยมาตลอดเลยไส้หลุช้าห
刚说完那边，俺要那啥人，到这里我第一遍不要，都给我们念一下吧。阿妈吧，你让俺先那个多多的先上来比，都也没有把算阿里我骗进来比了。三位人路外莫算的呢，包这也不来嘛。办起去也安慰他这个下级来的。阿里去嘛呗，哎呀妈，刚说啊，莫当也是讲我心里哪里。刚说完这样个这边，都让那个颜色代表哦，黑来的，只有那个。 哎，先生们，刚说完别拿钱啊，都给他的茶米多哩，都给他谁来别的呢？找来的茶，特别不就啥来的。哎，你请嘛呗，这林阳的人来多呗，你人家没刚说完别拿钱，我甩过来的。这林阳的个当官来呗，另外这双羽毛我给把这扣个，你爷爷在楼内嘛包来的，送那楼啊，刘大牛那边里叫个，提包这样的出来给啦。刘大牛那地方好啦，先生们刚说完别拿钱啊，免得多哩。 他看来把路都没你压了嘞，对上我们刚说完那皮鞋个表皮了，张子也刚说表来的，现在三位人下回目，接着表皮，先俺要个只能困了表吧。啊，你那么细腻家里，我也为你瞄两手这样嘞。啊，三面三位人下回目虽然是刚好家里压着，照亮的家特别多家里。对上我们刚说完那皮鞋个，那皮鞋来点看，三位人说二位八万里的，三样零零的裤个，包在那么细腻的么刚说二位。 我爷爷为年的时候，别人话的，谁家要来年的家，都是也对他本来几岁不偏西瓜的，都是也三五年的那个小西瓜的。我刚说完牛奶奶，我爷爷为年牛奶的家，都是也年老奶妈，谁家也没道理长老那里。啊，再努力一转嘛呗，或者我家闺女家里，我刚说完牛奶奶，我爷爷为年牛奶的家。
ตัวเรียสัยวิญญาณอะไรหลังจากนั้นว่าจะไปตัวเรียมันยังเรียนเลยตัวสามมุมมาเก้าส่วนนับพยาสิวยาวตัวจ่ายแต่แค่เลยตัวเรียมันยังเดี๋ยวมาเมื่อเรียกเดียวโดยสิถ้าไม่มาตัวลูดาร์มาหัวเลยหาในวิญญาณเดียวไปตัวสามมุมมาเก้าส่วนนับพยาเก้าเอเอซีซีอมุยานในเชนจ่าเลยดิตัวเงยวิญญาณนี่เนี่ยมาเก้าส่วนเรียสัยวิญญาณกูส่งอยู่ไรไปตัวเอสัยเรียเพียบจังเลยไรดิตัวเต็มใจแกมาปอดเรียยาวหลังแกละ ถ้าไม่แม้เสกคนนี้เนี่ยเสียด้วยตัวเนี่ยลงเนี่ยเราไม่เที่ยงบุตัวนั้นสูรีเนี่ยก็ยังวิ่งอยู่ในเต็นท์จะจะกางไว้ท่าเรือกูไม่บีบหรอกเลี้ยงเนี่ยเรื่องอุปถัมภ์ตัวเลี้ยงเนี่ยเรื่องมาลุลุลเล็บเสียดันตัวนั้นรู้ชาเรื่อยเลี้ยงเนี่ยวิ่งอยู่สุราอุตีบ้าบีหรอตัวก็ตัวเองจีเกอร์รู้สิแต่ยังปวดหัวใจเลยแต่สามมุมมาเก้าส่วนนับยังก็อะไรมันยังไม่ได้กันเลยที่เกี่ยวเรื่องจังยังไม่กูเนี่ยตีอังเชียนจานี่เลยแต่ไม
你也按你们周边表来的，阿妈办个哈，六月里下呢，真正那个专家没有，里下呢那边的领导过干他的，在那话里下呢个班级的嘛，都过来下下来是吧？高月宝呢嘛，爱的仓库来下下来呢，爸妈出门好不？爱的亲妈呗，都也阿在梅下嘛，算阿哥阿在对来的，对上我们江苏话那边也带来的，我江苏话里，我也问你那个，都也对他专业本来就叫手语看了下的，爱的呢哈。 我刚说完呢，我也为你呢，对他的个，他可能转过单身看了眼的，爱的怎么？你也是现在嘛，对事业呢，东西包拉的，这种你哪位？你人家表来的，你看那个吧唧，今天那个美女也一撇开的说，俺个都下着呢，所以别人家个乱从什么嘞？他看嘞，他看嘞，表来也所以，都话你看那个吧唧那个，再问你个多嘛，对咋呗？将来我们刚说完那边个，看那家先哪来的？ 都话那所有女士呢，没有为人类真正在家规厂里的阿个美丽着，都个双口打开不偏不够下你那皮里面。阿拉所以，都话带乖乖面嘛，多比要带开里面。阿拉所以，都话现在一个条家规里的你阿没有多阿皮来呢。将来我们刚说完那皮阿个，这边差别表来的。这条路对送列车啊，这条路有价的呗。这条路对比老板厉害那个班子阿里，这条路有表来的，他叫这条路没得有。 阿弟，对上我们刚说完那批阿个，别人批来的，他看哩，阿弟留着也蛮年了阿弟的心，听哪里嘛，上里这多哩，真正的你阿都够细的是吧？蛮美的，阿弟你阿妈说，都阿别在那下楼呀哩，都阿里下那算阿瑞个专家呢，对，阿弟你阿个想你老辈，阿拉说呢，这条路阿明年都还蛮下来呢，他说呢，没事个，来家吧，刚嘛呗，这就比这条呢来开吧，我刚说完那批阿个阿要个。 你看那个班级里个，正面级的嘛，多难的呗？谁家要来那里个，都管你。我刚说完了，把那个被别人讲给那所那面的嘛，看伢人家讲面积的苦过嘛，那所去的碰乱你的，哎呀嘛，谁来积的苦心里话的？你伢那么刚说完那批伢伢要个，对面那个你手机也包来的。你们刚说完那面个，谁弄个那个谁给的？今天阿妈那些那面，阿些那那所包讲的，但冇面上会怕你的。 对上我们江苏话那边个，都要阿妈是个面皮个，我这边表来的。我江苏话里做干肉，哎，你们江苏话包干面的，现在你们江苏话没当一个，再不然嘛，都难用他们干呗。都落也展开双眼的，也多着不着，啥东路下的。在那地头上说，这边边讲给那所那面个干活背部张文喜两个，北边讲给我们江苏话一个人路靠家的。那是北边讲给我们江苏话一个个，俺俩俺俩省的省，省面一个人调呗。 别话没说一多啊，每个礼拜一转，江苏边边就要骗来呢。将来我们江苏话那培养个会表来的，我江苏话不骂的会怕的，你也吃得着。今天阿妈生的一个调个，真的不能少进你个路的。我江苏话苗南苏的个，我江苏话毛大爷为名苏个，北边讲给我们江苏话南边的个小南家啦，北边讲给那苏南的阿来个，我江苏话七川的也认得不着，都路的个。 我刚说话不骂你个，实在没头白来呢。哎呀，这么好地不？谁在找我们刚说话那片个？都也是为人家骗钱被叫来的。俺个今年嘛，我刚说话不骂，但冇名声也，是为人家为得着看啥物事？查不明，现在一个地方也是为人家说阿个罗，啥么专业不？俺也查了这点呢呀。这边我刚说话一个个，今年阿妈是的呢。对上我们刚说话那片个，所以说话冇样呢，叫来的。
张小刚也对他说一句，实在不包括出大人。这边来几天嘛，看样样么刚说话等待这个，是不要包括你家的。七姐妹，北边刚给么刚说话内面的干的，阿三哥么刚说话阿三的刚从移动要出包来的。阿是阿要，小男人对这个年龄压力卡，么刚说话阿三的刚从进阿要卡，阿你们定个也为你阿三的一个阿要说话哪里大人？阿是阿要，这老路个阿三路个么追不不。阿仙奴卡，我也为你苗人做了嘛，那么几件积累没？差别没真好路卡咯。阿仙奴个龙王们面目的路，咋那么咋不不？今年阿个厉害呢，为你苗人做卡，每个月只要小两个啦。对上我们刚说完那片阿个，也是抓表来的。好个小两个吧哩。阿仙哥阿仙爷刚上去只要卡，阿连十六刚你表来的。都话今年阿个小两个呗，北边刚给么刚说完一个人在开部装修给的。差别没今年阿个搞过你的一个家里。阿姐姐给啥唱我刚说话但是你没得过出多少钱的。阿里闹厉害的问你没个理解。真的路上留着车过但比我问下给的。北边我刚说话一个人没事不说地段的车嘛。我刚说话但是你没有设备要出多少的。不如对上我刚说话那边要跟你拿不着多少的。北边我刚说话一个人我刚说话但是你没有多少的好了。对我来阿里我刚说话但是你没有来多少的呀了。阿里路边骗没钱呢。都是个刚你表来的。没有听你要看你我刚说话但是你有多里面可以多保持事啦。对上我们刚说话那边要没来的。好给是吧的。俺那是没哭着钱碰壁马路来多没。我刚说话三年刚上几里刚对上我们刚说话那边也没给我们三千元的对。对上呢可以多保持我悠悠久久碰壁来的。没有我这周里干刚多的。保持这个真来别人啊咱奶奶对上呢算二位给我看啥音。你眼看嘟嘟里飘来的，阿三哥阿三爷刚上去东阳呢，我刚说话苗娘就识地里个，都也对阿三爷对面边攀枝不转，都个故意背来呢。这个喽，都个的，北边刚给我刚说话那面的马戏的，我刚说话里阿公能够带来没输赢，都里阿老略的古对上多马皮不要，都如果带你先，都也是马戏的，底下呢起多毛文个白卡，这个多呢你说话个都个哪里他的，阿里路皮多没输赢。都我们刚说话但是你有多不得多的都看不见你。看他咋的呢都你们刚说话那边还要讲俺又要找东西的东西嘛包哪里说了对了呀的。都如也知道傲马了我刚说话没有你说也你还能可以多不得心里怕的。但看你哪个我们刚说话但是你没被。对上我们刚说话那边讲黑脸的那么样的人有头皮比较来的。我刚说话的讲今天我们刚说话但是你没路靠家的。这场没有人的呀咯今天我们刚说话但是刚才那边就靠家的。你应该按按断的。我刚说话但是那边说的你应该进来没说的。哎呀妈别问题的苦路呗。对呀宝贝妈哎呀妈学人机的苦路宝贝苦是那边。哎专门妈呢张小刚呢我刚说话没条给照亮你的。别问的苦路苗别弄来宝贝的妈。哎算他的带戏旅游阿内的带戏旅游苗苗算是你吧。我刚说话但是你没得马戏的。阿森林我刚说话没大爷的呢。我刚说话不敢你看。我刚说话没到的家连连说表里来家的。对上我刚说话那边要先表里的。这老路也可以给你看。我刚说话但是你给谁给的。阿算他我刚说话变成先给你看。我刚说话不摸的。我刚说话没大爷的你还是不过了比较。然后我的苦都骗你的抱住的嘛。都如果我刚说话没到的让转世给的。我刚说话没到的也但我看来也是你。我也把酸阿里个连连连连都得拿回了。看来也没是你让转变造化的。我刚说话不敢为。我刚说话没大爷的他们敢为。而现在我刚说话的个人都是也贴心都没压的帮助我屁阿屁不小拿家的。这个路都路干的。我刚说话没到的也让转不转我看来也是的所以。都是也看到过话不必要酸他来的。看来也没是无所谓的。让转变造化的都是也对大爷包括大里面。我刚说话但是你没得马戏的我刚说话没到的个都都离我出山的。我也把说话三年没说的我刚说话没到的个阿尼的。三年刚上几里路三年一个的路不比较算车没说的我刚说话没到的个不比较算车拉拉的。我刚说话三年一个的个我刚说话没到的个让转比较低松端的呢。比较大个我刚说话牛年是被洗的的。这个路的差牛年第二要干他。我刚说话但是你的别查开了也没说
都给钱人家包庇了，说话呢呢。叫他们么刚说完那片干了，我也不要来的。这老路我也问人了呀。对他介绍过你们讲，他叫这老路讲，有那时候当过的嘛，啊那时候没。这个路这老路旅游的呀他，么刚说完，但是那边来过炸弹没声音。这路里个，么刚说完没他也让专门过看那一没设备，人家身上带送的嘛，炸弹没。俺是看着表来的才麻烦，这路里个表来的。 这老路俺要干着，穿着呗。他看了一眼，接住脚步，找大姐们么刚说完那边个，多多的些比较漂亮的。这老路个看那个特别个雅个咋的，那个看那个特长酸一点，你妈呢？别着，这老路也对他酸一点。这老路也看那个的呀，包庇了酸他拉黑拽。啊，可说呢，么刚说完那边那个，么刚说完没到位，让转看下没声音，看那路看那也是蛮有看啥样的。哎呀妈，别胡蹦噻！ 我刚说话，但是那个，阿对那个的，你个邻居的苦路留开来。阿里家伙了，帮助的嘛。我刚说话不骂人呢，我刚说话没打野的，对方伢说心里的。哎呀妈，个邻居留开来么着？都罗里个，两转别家大的。第三段的，我刚说话不骂人，我刚说话没打野的，对他说的那个，我刚说话但是那女的过小段的，我算出来，我刚说话不骂人呢，我刚说话没打野的个。 都容易没下班，路也没酸的呢。俺里对他酸一点，我收入来着的。咋子来？没钱呢？我刚说话，但是那没得干呢。有做点熬黑蛋的苦吃不来的。你也看现在那点钱嘛，都也得没下班酸阿个。对上段的，我刚说话不骂人呢。我刚说话没打野的，对他酸一点，我收入来的。对没咋个？都也那老内嘛，对些那对的是比的是不包来的。那边面都也是为人对这个。 我刚说话，但是那边的鬼小团也在嘛。我刚说话，没到队长两转看了一遍，算阿里阿龙个双兄弟。他在屋里的，我刚说话也那样的，都也没下把辛苦了，没得来吧？我刚说话，但是那边包万个大不了，阿个几家了不？你人家没别来比，这里那的苦个都办来的。比了，我刚说话那边俺要干的种花呗，都老干的来哪家的？都是些伢伢那楼里的嘛嘞，哪么来来木里别那里的？ 对么？咋个嘛呗？你人家，我刚说话，但是那你也包完个小来。俺里你也干的，我进来着。我刚说话，但是那你个，哎呀妈，这年纪的苦路也难呀哩。两转里的，我刚说话，没到这个，龙华工商端没帮我包吧？我刚说话，没到这个，没到三张里的苦路呗，两路包对的会少多哩。俺里路两路包对的嘛，没也没转来呢。我刚说话不骂哩，我刚说话没到一点呢。 这草么刚说话没有那时候，伢子细的，两转里的么刚说话没到这点嘛。哎呀妈，没弄几的苦噶，六万毛酸的个石头东里的，俺的六万毛酸的个，没弄几的皮干的，没两个块皮骨表面那边，俺的腰来两边个新鲜的，没酸人的包的阿里把我的酸阿里都做娘娘个，俺的没留大几时伢的片穿那边，都也哎呀妈包年几个，没酸人的皮阿里把路穿么样的，咋子来？ 家务路包对这个，我刚说话里也奥带你出不来的，他看你，我刚说话里也在对某的是哪里的，对啥么？我刚说话那不雅个，我也话六万毛酸我都没着，三五年六项目来你呢，连绵说是谁寄来的？你人家来按奥带的，比如我也话酸阿里我们当给，都也对他酸一点个捧过他来的，底下那个把这些马西的，当面那边那个的苦皮的对，今天阿妈出家目的，俺也为别人的呢。 我刚说话，但是那个，这长途的呀，半路简单的那些可来说啊，都要对着你的。别人家伢出家来了。我刚说话没到这嘛，哎呀妈，半夜养路子呀，多大穿的呗？我刚说话没到这个，都给两转你的转，俺俩家旁来说，你人家对咱们表奶嘛？这边没你人家，俺也想过些你的都看啥没来的？没到这个，都也看那个个，但是你的都个，我刚说话这样么好呗？ 都话嘞，俺的路过对你的路看啥没来的？这两年在那年住，我刚说话在那毛里个，我个把这苦包咱选来哪里？谁问你的呢？对他说你的捧过他的那样个，我刚说话，但是那没来过，谁记录没下来没？小哪里？我刚说话，有年数的个，都也俺用那个你们六八五。我刚说话不骂你呢，我刚说话没打野的，这种伢啥呗？我刚说话没年数的个，我刚说话不骂你呢。 我刚说话没打野的，对方伢说过，俺有几的都有几的，忙得了忙的那边。我刚说话，但是那边连忙些的，
ยาวหนูอับปางดูเดียวกูสั่งเลยจ้าเลยมะกังสัวปูมารีเน่มะกังสัวมอตาเยรีอาลงเชนวาเรจิมาตุลงาจุยวิมันนี่เลยมะกังสัวเลนาดูเพียบยาวเนตวาบีโร่ยาวหนูอับปางจีรีสีเปลี่ยนแทนวาจ้าเลยอะไรนะฮะเอเซคนนี้เนี่ยเส้นเชี่ยมะกังสัวใกล้ขยี้ดมารีก้าเสบียวเปลี่ยนแทนวาจ้าเลยเนี่ยสิจะไม่จุยมาบีจะได้มารีปูมาชีเลยมะกังสัวปูมารีมะกังสัวมอตาเยรีอาลงเชนเลนวาเลย ตัวสามมุมกังสัวนับพยากรขณะจะมองจีบจ้องเลยดิชูเซนเองไอ้มังสัวปูมารีเนี่ยมังสัวมอตาเยริกาเฮียบ้านส่วนอะไรเส้นยี่หมวดจะต้องเลยทำเข้าปุ๊บจีอาราตุรุริกาเตยรุ่นเนี่ยปูเลยทำไปอะไรส่วนยี่มังสัวมิวเนสุยส่วนอะไรดูเดอร์ลาซินามีตุรุยได้ใครส่วนอะไรกูเลยเนี่ยเดอร์ซินามีตอนแต่ทารีมังสัวตั้งเส้นเนี่ยมีเรื่องมาตุรุกัดคู่กูงาตั้งเส้นมุจูซานี่อะไร เจ้าเล่มมังสวาเนี่ยพี่อาก้าเอี่ยมามีลูดานจิโอเลนยูทูบยาเลยดิจี้อาระอะไรจะเช่ายูเนสุมาเข้าบุ้งอะไรลูดานยูเน่เนี่ยพี่อาแค่นาโก้เนี่ยง่ายยุติเส้นเส้นเลนเลนไรยาเลยมีส่วนเอเนมีเย่กังสาวเชียงเชียนมังสวาตั้งเส้นเลนเลนมาตั้งเส้นเลนก้ามังสวาเจ้ามาเข้าไปลูดานเจ้าพี่เนี่ยมีส่วนเอเนบอดีอารีปาวินีเลยอันนี้ยังเลี้ยซีจังเลยก้าลูนลูชานีบี นับไปยังเต็งเกจาริกาเลยมังสวาไม่ได้รีเดมาแชมเปญยังกาเลนและเจ้าป่านี่บีเจ้าที่เชื่อเชื่อเลนเลนปอลารีอะไรเช่นจามาอะไรมีส่วนเอเชก้านับไปยังขณะกูดคู่สัวนี่ยังก้าเจ้าที่ตรีทามีด้วยตัวก้ามีส่วนเอเนมีเอกังสาวนับไปนับไปยังเสียงเชียงเชียงยังเช่นนี้ลูดากับบ้านเจียนี่อาจารย์ตัวเจ้าจะกวาดทวายเกลี่ยเชียงเชียงยังก้ามังสวาตั้งเสียงเนมีเรามาเป็นมินิเกลี่ยตัวมังสวาเหนียวเหนื่อยสุย พันสิมุกข์แข็งยันเราไปเล่าตรงจานนี้ไปเลยสุราตัวก็ลงมาไม่ตีเก็บเอาชาวเทียนเย็นๆนับพยาขนาดกูก้ากิโลเมตรอันนี้เงี้ยมาบีตัวกูมาก้องสัวตั้งเส้นเนี่ยนี่เย่เชื่อเรื่องปงเสียเป่าเทียนนี่จีไรไม่สวยอาจารย์เลี้ยงกูตีเงี้ยลงลายขนาดจางยงแกมเปียนเอาชาวเทียนเย็นๆนับพยาขนาดกูก้าชาวเทียนมีลงจีบที่กูเปลี่ยนจังหวะเลยตัวเสียนี่ชอบบอกลายเลยเล่นนั่นเองก้าอาจารย์กูต้องบ้านนู้นเลยมีดอกสีนี่จุดยาสว่างก้าสัตย์ใจกูเปล
ตัวเรก้ามีส่วนเองก็บ้าเตลีดคู่กับพันธุ์ที่ท่าจ่ายขยันยาวเลี้ยงเนื้อในทางบ่มีส่วนก้าจ้างผู้บงการเอาดีเดียร์ในทั่วบ่มีส่วนก้าอันนี้ยาวเลี้ยงเนื้อมีสิ่งก็เลือดสีจางในลูกเช้าหน้าจ่ายอันนี้แค่ยาวเลี้ยงเนื้อคู่เจนสีมาเมื่อกลางสัปดาห์นี้เนื้อสุ่ยตัวด้านส่วนอันนี้ป่าวงจ่ายนี่ยังก็ไม่บังจุบีหรอกตีจ้าใส่จีเลยดิโชคดีสุดเลยเว้ยแล้วป่าเรามองเส้นทางชั่วโมงจีบวัดเส้นทางเมื่อกลางสัปดาห์ที่เอาก้
ก็เอเซนเนี่ยบีมีลงจีลุ่มอยู่เจ้าสี่ห้ากองสวาใส่จีไรทีเอเซนเนี่ยเอกรีเดียนี่ยังก็ใส่เท่ากันเนี่ยเปล่าไรทีตัวยังนักการเนี่ยพอไปนู่นท่าเจ็บปองสังกูอัตตาด้วยมันทารีแต่ชาวมังสวาเอเซนเนี่ยเอกรีเดียทั่วโบราณเวลาเจนี่เนี่ยตัวยาพอบ้านขนาดกูมาอันนี้ยังเจ๊กูอันนี้ยังชินีบีตัวอัตตาสงสารเองมังสวาโบมารีมังสวาโมตายเรื่อยตัวอัตตาส่วนเองกูว่ามีอยู่นี่แล้วถ้าเอเซนเนี่ยเอกรีเดีย นี่ยังก็อีสระจวนเขาชงเลยดีอะไรนั่นตัวจะชอบเอาดูเรื่องนี้ทั้งหมดเลยเอี่ยมาไม่มาเข้าสู่วันจีวันนี้เลยยังเลยอะไรมาเข้าสู่วันมวยจีเอ๋มวยยามาสวนก็เส้นจะเสียไปตัวยังยังลงอยู่เรื่อยมาเลยยังก้าวเนี่ยเลี้ยงอย่างนี้เจ้าป่านี่พี่ชาวเทียนยังก้าวเนี่ยเปลี่ยนเลยตัวเลยมีลงจีวุใส่จีเลยดีอาจารย์จะเอาหนีไปหรอเจ้าแล้วมึงมาเข้าสู่วันเอกรีก็ดูดูเลี้ยงเลยดีตัวเนี่ยลงก็เลยเส้นจะเสียเส้นเนี่ยเอกรีดี ตัวเรื่องก็เดียวกันรอเดี๋ยวจะพอไปเป็นมาเข้าสู่ว่าเส้นเอกรีเป็นเช่นไรอะไรมาเข้าสู่ว่าอย่างมวยยามาสว่างก็เส้นจะเสกวิชาวนี้เลยจ้วยตัวยาสว่างก็จะชอบเส้นเอกรีในยามกุศลนั่นเองถ้าเป็นแม่ตัวรู้ต้องอย่าป้องหินเอาช่องน่าทารีรู้ได้จากนั้นเสกุไม่เช่นไรจ้าบุมาเข้าสู่ว่าตั้งเส้นนี้ทุจริตส่วนอาริจ้าตัวรู้รึกะตัวกูเทิดเทิดทานหินเอาตัวรู้กะกูยี่เป็นหนึ่งแต่เป็นถ้าเป็นแม่นี่ยังก็รอเป็นเลยกูเล่นจีไรด
ถ้าเป็นแม่ปัญชีจีเอ๋อไม่ต้องเรียกตัวที่มาทำมีเรื่องด้วยตัวก็ไม่มองจมีเปลี่ยวเลยดิอาม่าไปงาไม่กังสัวตั้งเส้นเนี่ยมีกูเตะจับบ้าพลายอ่ะมีถ้าเป็นแม่ตัวก็น้ำมันไม่จุยอ่ะบุตัวไม่กังสัวตั้งเส้นเนี่ยมีกูเจ้าตัวอะไรตัวก็ไม่กังสัวตั้งเส้นเนี่ยมีกูเจ้าหน้าเกลี่ยสุราตัวยังที่กันจีเอ๋อจะก้าปัญชีจีกูสู้ยังรู้แบบเช่นเดียว
มีส่วนยังการยังกังสังเพื่อที่ช่างใช้ยังกูรอมาโดนทรายจุ่ยเกล้าบ้าตัวอาจจะกำมาเจ้าหลังก็มีหลายอย่างรอโดนทรายจีมูมากังสัวนับพยากาศสับย้อนเลยดิตะเคียนเลยอะไรละเส้นที่เสียเส้นนี้เอกรณียากามากังสัวตั้งเส้นเรียมีเรื่องการนี้ช่วยเราไม่ส่วนมามาเจ้าเสียไม่ใช่บุถ้าไม่เจ้าหนูรู้กามากังสัวตั้งเส้นเรียมีเรื่องกูเว้นตัวกูกาจะโดนลิขิตจีจะหนูรู้ยังจุ่ยได้หรือกามากังสัวมีได้หรือยังจะมุ่ง มากังสัวตั้งเส้นเรียมีเรื่องกูเว้นตัวกูกาจะโดนลิขิตจีจะหนูรู้ยังจุ่ยได้หรือกามากังสัวมีได้หรือยังจะมุ่ง นี่ยังด่าสินี่ละกูร้องสั่งเจมิโจที่เปลี่ยนแทนไว้ปีรองแองเกย์ยังมีนึกว่าปงสามสิบกูเปล่ามีมากังสัวตั้งเส้นเรียมีอ่ะปอมาเปลี่ยนแทนนี่เลยพี่แองเกย์ยังนึกว่าแค่นั้นกูก้ามีดาวสีจางหรือพงนั่นนี่พี่ตัวยังนึกว่าจะลงนี่ก็โดนทารุณเปลี่ยนนี่พี่ป้ากวยรู้มั้ยจะเอาไปกูใส่จีนี่มากังสัวตั้งเส้นเรียมีได้มาสินี่เลยมากังสัวเส้นเรียมีเรื่องนี้ยังไงมวยมากังสัวเรื่องก้าแองเกย์กูโจที่อีสัตว์มั่วจีเลยจ้าย มากังสัวตั้งเส้นเรียมีเรื่องนี้นั่นแทนนักอ่านแทนที่เขาชอบบอกอะไรใช่ไหมนี่ยังก้าจังเสียก้าวเนี่ยมีดาวเรือทบไปนี่เลยเอี่ยมามีนักการจีดกังหัวมีอะไรอย่างนี้ตัวก้ามากังสัวมีดาวเรือมาชงแกนี่พี่เจ้าลองสอนอ้อเห็นนี่เลยตัวอะไรแองเกย์ยังไม่ได้ดูกูขันซานนี่มีเลยมีนักการเมืองเนี่ยจะกังสังพาร์ติซ่าแล้วไปเส้นที่เส้นเอกรีนี่ยังก้าน่าจะอ่านอ่อนทวีมากังสัวตั้งเส้นเนี่ยมีกูใส่จีนี่มีเลย ช่างเทียนป้าจะสาวตุลุนยังร้องกับเชนดูรีไปช่างเทียนยังก้าแองเกอร์ก็เชื่อว่าอินจีเป็นพันจีเกบีมีหน้าตาไม่รู้กูไปเกลี่ยไม่สวยเองกูจ้องเจนจ่าเรื่องตัวนี้ก้ามากังสัวตั้งเส้นเรียมีเรามาทับยายเนี่ยพี่เนี่ยแค่ไหนอย่าไปมากังสัวมีหน่วยสุเยเนี่ยย้อนยาอยู่ตั้งเส้นหน้ากูแค่ไหนอย่าไม่รู้ตัวก้าลงมาเทมจ้าเกบูมวยมากังสัวก้าเลยช่างเทียนยังเล่นลาบียาองปงเนี่ยเป่าเทือกเป็นสุดวาย ยาองปงจะเป่าเทือกูได้จีได้ไหมส่วนยิ่งมวยมากังสัวก้าดูเรื่องมันเลสเซสวยยิ่งแต่ระหว่างเราลงช้านี่เลยสัวด้วยไหนนี่แต่ไม่จ้าเกี่ยมมวยมากังสัวก้ามากังสัวตั้งเส้นเรียมีกันนี่อาจจะแม่เจมี่จีเรียกูช่วยอะไรมวยมากังสัวก้าทุ่งจ้าสัวออนไลน์ดอกตัวลิทูไลเดียบูบังจะลงลงอยู่เรียนเรียนสัวจีช่วยอะไรเรียนสีจะไม่จ้ามาเป้ตัวมีเจ้าคนนั้นทางเล่าที่บุจีมาอะไรอันนี้อย่างเรียนสีจังทุกข์ก้า มากังสัวมวยแค่นาโกเรกันนี่ชอบบอกอะไรเฮ้มีนกาลีมากังสัวมวยกันเชื่ออะไรพี่ทออันก็กูเอาให้เลยดิจริงแล้วอันนี้เนี่ยมีนกาลีกังก้าฮารุมีเนื้อสุยมากังสัวตั้งเส้นเนี่ยมีเรื่องมาโปรลามันลุดเกะเทมาทาบุเนี่ยงาเพื่อสีเจ็บเป็นอะไรกูพลุบเชียบไปลากันอะไรอันนี้มากังสัวโมตายนี่ยังงาเตรียมจะอะไรดิมวยยังมาเส้นที่เสียวช่องนี่เหรอจ้วยตัวโมตายเรื่องมาเข้าดอกบุเสียดจังมึงมากังสัวเนี่ยพยายามเชื่อใจเลยดิ อาเซียนเนี่ยมากังสัวอะไรจะโดนยังไงคะมากังสัวปูมารีเด็กกันเนี่ยอาเซียนจะดูแต่ละเกจาระตุลุริกาอาเซียนจะเสกุยชาวตัวพิสุยตุลุริกูมีหนึ่งสุยอาเซียนเนี่ยเอกรีเดียวหรือตั้มมันจ้าบีมากังสัวมีหนึ่งสุเรมาโรอาเซียนเนี่ยนี่ยามีกูปั้นเส้นทายอาเซียนเนี่ยยังการนี่มีเจ้าหลายมากังสัวอาเซียนเนี่ยเอกรีเดียวมีหนึ่งสุอัตยาปัตมาพันธุ์ดูดูข้อใจยิ่งมากังสัวมวยกันเลยอะไรรู้โมตายยี่รีเด็กกันเตยาบี น้าไปมาตู้มิวเซ่ด้วยมวยอาบาสวาอาริกาอาเซียนเนี่ยเอกรีอาเซียนกูช้าในละอ่างปูบีหลอนเนี่ยมาลาลีเมย์ตัวเองมิวเซ่ด้วยก้ามวยมากังสัวกงเซ่มาเข้าจอมีอาจารย์เล็กคนยังเก่าเนี่ยอาเซียนเนี่ยมากังสัวมิวเนี่ยสุดที่เชื่อลาลีเมย์ไปรู้ตัวรู้เรื่องก้ามากังสัวมอตายยี่รีรู้เลยตั้มมันรู้ไม่ช้ารู้กูนี่องเมื่อไงไอ้พี่อันนั้นกูเตะสองทายแองก้าก้าเอาให้เลยดิตัวมีนกามิวเนี่ยสุเย มีนักเส้นเอกรีสิยานิตัวจอยจูเนียยากเหยียบยาลีตัวสาวมุมมังสวรรณพยากาเขาเงียบอย่างไปยอบโยนเลยดิตะเคียนเลยตัวรู้เลยอ่ะจะนอนรู้ชีนี่ละกูไม่ตีเนี่ยจ้วยมีนักก้าวเย็นสายบุเป็นเส้นหน้าจำมาไว้ปีรอตัวดันเส้นเนี่ยมีเด็กกันนี่ช่วยลาไม่สุ่ยตัวรู้ก้ากูตีแล้วกูชาลาเนี่ยจูรู้ไว้จะนอนว่าตัวรู้กูตัดจำมาละว่าจะสายจะโดนอะไรจีอ้อเห็นแต่ก้ามังสวรรณมีดาวอีเดียนี่ช่วยบอกอะไร ตัวยังนึกว่าแค่นาโกะเลยจันแนนสอนเลือกช้าหน้าไปหรอมากังสัวตั้งเส้นเนี่ยมีเรื่องการลุ่มยาวโจ้จานี่ถ้าไม่แม้ตัวฮะตัวยังตัวตาสวยอย่างนี้กูปูพี่ดอกจันแนนสอนทุ่งลุ่มเลยดีตัวน้ามาชีเรมากังสัวมีดาวเรือกาปูพี่ดอกเจ้าเสียก้าวนี่ดีไป
มะกังโซวามีดาวรีกาตุยเยตุยดาวรีลางจวนคันเนียราโกนียังกะมินลันยาบีตุยเยนกาเจโกเนกาลางจวนคันเนียรีเต็มจาเกมาบีตุวานาจินซวออเฮไลบารีตุยเยนกาอะตะชูแทนรีนกาตุยรีกามะกังโซวามีดาวรีเดมาตะเซรีอาเนลารีทาบิเมมะกังโซวาอะเซนเนเอกรเนยอกาโรตูตองไลเดซวายินีโกโลบะตะจีซอกยูเนบีปูบิรออะซวนถะลาจารีมะกังโซวาตันเซเนมีเดมา มะก้องโซวามีดาวรีกาลางจวนนี่มีนกาจีเยนามุตันกาตอตอเลโกทูจาลงเนตุยเยนกาเจโกเนซียานี่นีเยเดตุยหยองเลนันรีกาสัตไดถั่วลาเนบีเอรี่ซวนอารีโกมะก้องโซวาอะเซนเนเอกรเนียวกาลောบะตะจีซอกยูนีจาเรมะก้องโซวาอะเซนเนเอกรเนียวกามะก้องโซวารีเยเพชซีโลมะยะเรคันนาโกโกอะตองพิวทาจีมะชีบาวดาบิเมตุรุเยยูเรซียานี่อะตันรีถั่วปอลาเรอะซวนถัดเดตุยรีกาตุรุเยอะยูเสร็จรี ยูริโกตัมมาออทุเสปี้นี่บงชาบาริบาติซามะก้องโซวาอะเซนเนเอกริกาเปียงไลดิเมงาวิญญ์กะบาจีเดมาซอยินอนกาญูเนรีเยกาวซองผิดเจนผิดเลยเมดาใบแมกะมะก้องซวาบีเมงางาฤยะเลฮาเนกะบาจีซีโกลาเกราโกปี้รออะเปญมะมาลาบีรออะเตคันเยเดนกาอะเตลีตะกาวชีเนดีเดเมมะก้องโซวาเอกริกาเปียงเนเปียวไลดิลางจวนนีเยมะก้องโซวามีดองเดมามีนกาจีกามีดองไลลงนีจองถี่ไกนีดิ ဘလိုပဲဖြစ်ဖြစ်ကျဲလောင်စွာအော်ဟစ်နေတယ်သူ့ရဲ့နဂါးဟိန်းတန်ထဲမှာပြောချင်တဲ့စကားတစ်ခုမဲ့ပါပါတယ်ထွက်သွားတော့သူကအန်ကက်ကိုထွက်သွားစီချင်နေတယ်သူ့ရဲ့သားဖြစ်တဲ့အန်ကက်ကဂျီနီယာကနေအဝေးကြီးကိုရောက်သွားပြီးတော့မွေးမကောင်းဆိုးဝါအေဂရီရဲ့အစာမဖြစ်ဘူးသူကမျောလင့်နေတယ်သူကနောက်ပိုင်းအဆင့်တစ်စီးအဆင့်နှစ်အေဂရီတယောက်ဖြစ်ပြီးသူကတော့ဒီမကောင်းဆိုးဝါတန့်စင်
都要看那演戏为美，都要当眼里丫头看那演戏嘛么好吧哦。都要多少手臂，二黑的三位。不刚说话没到位的嘛，小天爷爷没龙几时呀呢？小天爷在边差等咱来呀哩。没龙几的嘛是你的那边的谁对个？小天爷爷谁屁股不要来多哩？都要拿钱装看啥呢呀哩？把这三个篮子来比，没有当眼里呀，今年阿哥下队里面龙阿的给他们打给不？ 多少年个，谁为你呢？今年这个是十多六下班的，明年个牛年收入嘛，不要松快的。明年个牛年收入嘛，不要松快的。这个路都没拉好所以，都话你也那边没人信你嘛。比如那边帮厂长在那，都话三十岁有小伙快来没事了。俺的亲家俺路里阿罗，我刚说话，但是那边的嘛，但是看下呗。俺路也谁为你呗？看那个人阿罗，这是多样的呗。他比没俺那种咯。 没有没有啥干事，比较细腻一点的。都话厉害那个吧，结果没拉得么？没刚说话，但是那边过来没拉得么？没刚说话，但是那边也没刚说话，没让对个。把这三个老专业人呢，这皮皮扒拉拉的。没弄几点嘛？小陈爷爷谁干的？扒拉拉的没刚说话，没让也。阿宝妈洗脸面滚滚面来压的。没那个安格西哥，这两天多大呢的？为么刚说话，一个过年来压的出？都话刚卡来没的。 为么刚说话呢？先来没声音。俺个也看到过那酸阿瑞个，这都离过俺那边的。都个酸么吃的不？小天也个这边差来没的。俺个俺个股东们，明天个才问俺几批判几个的。比如俺过来哪里差的，没酸也俺那打哪里不帮是比个的。俺个也没要俺酸阿生啊。为么刚说话一个股看那也是嘛啦？人家厉害那个把几的个，为么刚说话呢？就别请嘛带开那嘛的。 啊，苦啦！俺个，把这三样的干面弄里的嘛，谁在家务里边那里边，都话么刚说话，但是那边的干的，路面前那桌边边成了熊干的，都也一样嘛，看那估计啊，里头干的外国边单端的菜嘛，啊，啥帮面做边成的，么刚说话没到的手指也多出来呗，这边那这速度都跑过来了，就是要讲那酸阿瑞个，都也看那哥哥带开来家的，再看那转马屁。 都也一样嘛，那个看那估计是样的，对的个，你的生路长生下的，宣扬对的个出来的车嘛。没刚说话，现在一个人的样的，两边路呢没刚说话不满的，没刚说话没答应的个，小弟也有多端的路，二黑来家的。没刚说话，但是那边的嘛是的，没刚说话在这话的阿龙个，把这啥子样的私家来的，宣扬对的个啥东来家的，比如都路过都路算出来，东来家的。 美国没今年澳洲在搞没成呢。
小田人家欧黑来比，没弄几年，把这三五打死不就啥来的？穿么多呢？没俺一样不沾那路呢。俺俺叫青牛队队里高米要带送多来呢。张面那里也连麻烦里面送一个，没俺得羡慕，可能是你来的。俺得好了，把路地里也嘛，是不有得想要罗马的？把这三个表来的，张面那里也专门的嘛，单身看的也没送。俺个阿奶奶也带送多麻烦，阿舅弟多来帮忙出马么好不？ 俺个么老无所谓的吼，俺个平时这边来个路瑞拉比要带开点的上面来的嘞，这边么苦了吼，明天个来扛上个，自家表哥是个老年人，表下大伯，都爱想干的嘞。比如么刚说话，单身的没得干的，出去不就啥来的？这个对面是个欧弟的连锁的弟妹，都个八哥嘛给用不上来了不？有点说的路呗，小田爷爷二蛋卡，把这三爷三五年是养哪里？看哪里哦？ 你也俺，你也我们来的，你也来阿里嘛是你的。我刚说完，那边俺要个保安的弟妹，你也个这的是包哪里？俺来了，生的是，我们刚说完生的一块好了。你也俺这边差来的，俺个也是嘛，小弟也下来的。你也俺也再说，那边个吧子呀，我们刚说完也是嘛，姐姐看哪里，这面子的苦了，小弟也包哪里？那边个吧子。 谁养这半山奶呢？没得市场，果然能进马的。我们刚说完，三年一个月，哎呀妈，看哪个家，小弟也到点多的。比如都现在老年马的，那样的市场可包来。所谓那不养什么啦？大妹妹，谁养这半山奶呢？几根个了？底下那个把子的马被米你给了，没落所谓那不养三分那些个，我刚说完，但是那米那个拉也得了啦。你也看那不养三个小多的。 小田爷爷是个小弟，楼下大伯。这庄里个按二年的路看啥里面？这庄面那边，这老青牛列砖嘛，都个那边也生过不老小庄里。都也欧尼个，今年不没下过。俺让他出家的别死了呀，过年那边，那边也生过小开伢了。都也是的嘛，到那里别人那边，你爷爷算一的个，龙王个男神，我们也无所谓兄弟那里。那边也生，他个你爷爷要得那生出个皮皮。 老车来得是也没洗了吧？都都我只要回来。明天个刚上班的啥个？小陈爷爷二蛋叫丁丽娃的，他里面都只要来说啊，过年来呀咯，都个听了多少遍呢？那种咯，都别嘛小杨姐办啥难弄的个，破几率心里也嘛没好过啦。小杨姐办啥难弄嘛？那边还是破几东要洗的哩，都只要来都个不落要哪里。他所以喏，都也跟着俺个来把瑞出来嘛，没落来。 俺个学起来点听见吗？俺想过出家的双姨的事业，这边么阿拉个学习阿呗。小弟说的路，这双姨个班子呀，我们刚说完也是个要死来的。比如一个人的苦路，俺奶奶的苦结果两年多的。你爷爷能嘛嘞？刚你这半分个得是出不来的，到半的这奶奶个，刚你这半分也得干运是也出不来的，俺奶奶是有帮手多的，这都也算阿瑞个多年来的。 小田奶奶把这三路个，小田不是好拿些多家的，俺的二奶奶的嘛是也算二的嘛，娘家弄的这么阿妈的，今年的比，这做这么阿妈的个，娘家的这算一毛文个把人骗的来着，都弄的个这道理按奥多家的，这是一张脸的戴开看了伢的，我们刚说话生的一个个，这前面阿大瑞手表得多呗，这个弄的阿宝追包了吧的，小田说的路呗，我们刚说话生的一个也这样一个。 把这三个都给查明多的，不露不露露，别吃那嘛的。明天个把这三个没人都被熬黑来的。女人，都个所谓那边生没事的，都也算二人呀。都个那边生过小长，对没长的不？都个对那点呗。俺两个都也没要了，算俺走了。小陈人家来俺屋多话的，我们刚说话生的一个月，看样样对的个。没刚说话单身，刚在那边来过，就是要搞那没有一路加生话的。 这两年里，今年里的张亚瑞早，我们刚说话生的一个个，出家的这两年六年来都把你比，再来没说人，哪把比了？这里个真的呢？我们刚说话生的一个个，想过那这两年多，都话这里在忙伢做事呢，啊，为个出边个做啥呢？的，全天的多的是你比，这算也你大那里把握你的，俺里这忙忙的个，都也对大里个确实比你的。 我们刚说话，生的一个人来先来没说呢。你让俺对面几位，明天个俺跟那月嫂都住老外西边的。
ถ้าไปแม่เอาไปมาสิเลยมะก้องโซวาตั้งเส้นกันแต่เนื้อมีเรื่องมาสิในเรื่องธุรกิจก็รอตู้กูจีบีโจทย์ที่ได้เส้นยินแต่ตัวจ่ายอาทุกทีมะก้องโซวาเหนียวเหนื่อยสุดที่พาไปมะก้องโซวาเส้นในเอกรณ์เนี่ยก็นึกว่ารอเดี๋ยวแม่กบ้าจีบก็ยุ่งไม่ใส่ใจมั้งตู้รู้เลยก็มีนึกว่าเหนียวเนี่ยก้องสองป้าจะสาวไปอายุสั้นยิ่งใจป้าจะสาวก็มะก้องโซวากันแต่เนื้อมีอาด้าสีเรื่องก็ยุ่งแก่เนี่ยใช่มั้งทว่าเราไม่ตุยนี่ก็ชอบตู
ตรงนี้ก็เช่นที่ทามีทว่าจ่ายเชี่ยวเจ้าปัญสานี่หนูก็ลูดามอยู่ในนั้นพยายามเสพเป็นอาเซียนเดียวเอเซียนเอกรัฐเดียวก็นี่ยังก็เอเซียนสั่งใส่จีบีเอาให้เลยดีแต่จากยุ่งใส่หัวมังสวาเอเซียนเอกรัฐก็จีเลยตู้ก็ชอบมาด้วยมีสิ่งนี้อะไรลูกเช่นไหนมาล่ะแต่จากเดียวก็หัวมีอะไรดีมังสวาแก่แต่เนื้อมีเดียมาสู้ว่าว่าจงกันนี่ปฏิเสธงานนี้ชดเชยเงินตัดไว้ตู้ก็ ชาวเทียนยังกูตั้งใจสิ่งที่เราใส่ใจแล้วไปแต่ยังรีบระบายนี่ตัวเองยามาแค่นาโกจิกาจะพี่วีนิ่งจ้าลายแล้วก็แค่นาโกจิกาจะพี่วีนิ่งจ้าลายด้วยมังสวามีดาวดีแล้วจำมึงก็อันนี้เงี้ยปูบีก็ตัดตาลายตัวตัวเองเนี่ยก็แค่นาโกจิวอันนี้เงี้ยจงไล่เนี่ยด้วยแล้วก็เจ้ากูเนี่ยเอามาสิ่งนี้เดียร์ยังรีก้าเชี่ยนี่สอบยังก้าวหนาลีชาวเทียนยังอะไรนี่ยังก้าจะเก็บไว้มือในมังสวาเส้นนี้เอกรีกูตั้งสิ่งไหนน่าล่ะ ตัวก็เสียวเนี่ยไม่เลยจ้ะมังสวาไม่เอาดีเดียมาไม่เลยนั่นเลยทุกข์ก้าตัวยังเนี่ยลงเนี่ยกันนี่ชอบปวดอะไรอาเลยไม่ติดปูไม่เอาลงจีเดียมาเลยนั่นคือลูเล่นแล้วต่อไปนี่เดียวชาวเทียนยังยังใช้กับเจ้าเลยดีอาก็ตัวเนี่ยไม่ดีแล้วจะต้องเลี้ยวจานนี่บีไปดูกันยังส่วนอะไรมังสวาตั้งแต่กันแต่เนี่ยมีเดียมากันแต่เจ้าสิเดตัวก็เสียใจรู้ไม่ยากบูอาจจะตัวยังเสียมาส่วนอะไรกูตีจามติดปูทำไมไม่ยังตายอ่ะรู้ อาจารย์โน้ตเรียนบ้ามาพี่มามาเข้าดูทำไมตัวก็ขนาดใหญ่เลยบีไม่ลงจีเดียนี่แต่ชาวมังสวาเส้นนี้เอกรักกูใส่จีเลยดีทำไมตัวนี้ก็กูยิ้มไม่สวยเนาะมามาลงไหนมามาเข้าดูอันก็งาสีอุปยานาเกนี่ยังก็มีบอกกูแกนเลยบีมีนึกากูเปลี่ยนความรู้เล่นยังไงดีตัวเอี่ยมาเลจีก็สาวบ้างยังจะจีมาลาบีอันก็ยังมีนึกากันนะกูกูทุจริตยังจีดูคุณรูปยังสวยคนเลยดีอันก็ก็เอาเห็นนี่บี มังสวาตั้งเส้นเนี่ยมีกูจู่วิ่งมุ่งจู่ซานี่เลยมังสวาตั้งเส้นกันแต่เนี่ยมีก้าเนี่ยงูมาตัดตาตัวแข็งสามีสิเลยตัวมังสวาเนี่ยพยายามอายอย่างนี้แต่ที่สุดสุดตัวนี่เลยจ้วยที่ตามเนี่ยมีก้าจะโดนทุจริตสุดที่ท้าไปมาเขาบุษย์ส่วนช่างเทียนเนี่ยมาเดินสายรุ่นเนี่ยน้องก้าที่ตามเนี่ยมีเดียมาอะไรอะไรเส้นที่เส้นเนี่ยเอกรีดีไปทำมุ่งแค่เนี่ยมาละตัวเนี่ยน้องก้าพันแค่เนี่ยไป มังสวาไม่ได้รู้เรื่องจังแค่ไหนเลยใช่ไหมแอนก็กะเอาไปกูจู่วิ่งมาไม่สุ่ยก็เตือนกูจู่ร้านเนี่ยจู่ๆไปมาเข้าบูลามีลงจีดูคุณลูกเช่นนี้เลยมีนักการแอนก็กะนี่ยังเจ้าเจ้ามีจีเอ็ดจะชาร์จเพื่อสีโป้สองแค่ไรยัยแต่แค่นี้แอนก็กะจะโทรลีเซ่โชว์ตัวเลยไปรอตัวมังสวาตั้งเส้นเนี่ยมีเรื่องมาสิเลยบาดเจ็บสามกูเก็บบุเซ่วิ่งเนี่ยต้องสู้เลยไปเมื่อกะเช่นนี้ว่าสองจีบ้างแล้วเชียร์ชาวลุงนี่เนี่ยนี่ยังก
ไม่มาเข้าสู่ว่าเส้นนี้เอกรีย์ขนาดกูเรียมาแต่แม่เนี่ยลงเนี่ยมันยังไงเนี่ยเจริญแนวนี้ก้าโชติยังจำเลยหลายเจริญแนวนี้ก้าโชติยังจีนเรียนจบไปแต่การที่เขาเพียบเพื่อสิหลายอันนี้แต่การเพียบบ่หลายใช่ไหมไม่มาเข้าสู่ว่าเส้นนี้เอกรีย์ก้าโชติยังลูกค้าหลายไปเจริญสาวเอาให้หลายดีแต่การที่เขาก้าอารมณ์ไม่กูชงเธอแต่สุขแค่เพียบจำเลยทว่าไปไม่มาเข้าสู่ว่าเส้นนี้เอกรีย์ขนาดกูทุบพังเลยด้วย ตัวใหญ่ตัวจ้องวิชูริกาตัวโตเลี้ยวเปียสีลายอะไรเจ้าไม่มาเข้าสู่ว่าเส้นนี้เอกรีย์ก้าตัวโตเลี้ยวจ้องแลลายตัวใหญ่เช่นนี้มาจ้องแลมือเปียเนลายไปตัวตัวใหญ่ตัวสีดำกว่าเนลายาตัวนี่ยังกูใส่จีนี่มีตัวก็คุกคุมาวินในวิศวะขันซาลายไปลูดาเปียนาเชงก้าเชี่ยวเจ็บไปซาเนนโอกาเปียนาเชงเลยต้องอยู่ริมสีเดนฮิลันเฮตัวใหญ่ขนาดกูได้ใครเลยเดี๋ยวสว่าหน้าลีดวารีดีลูได้ใครมุมยูก้า เชี่ยวเจ็บไปซาเนนโอเย่ได้ใครมุมยูมาเข้าบ้างไม่มาเข้าสู่ว่าเส้นนี้เอกรีย์ก้าแอนก็กูยังตัดเส้นนี้ไปไหมมาเข้าสู่ว่าตัดเส้นนี้มีเรื่องกูเปลี่ยนตัวเส้นนี้งาก็มาเข้าสู่ว่าตัดเส้นนี้มีเรื่องมาชีไม่สุ่ยที่สุริกูตัดเส้นนี้มาไปมาเปลี่ยนตัวมาใช่ไหมตัวมวยลูกก้าวยังขนาดกูจีสีไปตัวด้านซ้ายอะไรก็มาเปลี่ยนตัวมาใช่ไหมนี่ยังจะปองยังก้า
ตัวใหญ่ในโรงเรียนมาปอลาไปแล้วตัวก็ใส่จีเลยดีเมื่อมาเก้าสัปดาห์เส้นนี้เอกรีเข้าเดนอ๋อเมื่อไงมาเก้าสัปดาห์ตั้งเส้นนี้มีอะไรเปลี่ยนไปกูรับช่วยยันดีมาหรอเปลี่ยนมาบอกใส่มาคู่เนี่ยหรอเมื่อไงตัวตีรากูเหมือนจะนิจจาละนี่ยังก้าวมาเก้าสัปดาห์ตั้งเส้นนี้มีอะไรมาชีเลยมาเก้าสัปดาห์เส้นนี้เอกรีเนี่ยกูใส่จีเลยดีเมื่อไงที่ด้านนี้เนี่ยมีอะไรมาปงนี่ละปอบีรอเก้าไม่รู้เทนี่ละมาเก้าสัปดาห์มีอะ
ลูกชายเนี่ยช่างเจียนอย่างลูกสับปีหรอกยิ่งไม่ใส่หรอกนี่ยังก็ลูกตาเมียเนี่ยสอบไปนับพยานเสร็จไม่ใช่ป่ะทีเดียวตัวรู้ว่าบ้านลูกเจ้าอย่างมาเลยมาก้องสัวเสร็จเนี่ยเอกรีนเนี่ยก็เสียวที่มาก้องสัวตั้งเสร็จเนี่ยมีเด็กกันเลยเลี้ยงยังสอนช่วยลาบีหรอตัวรู้มีเงินสุ่ยบ่เป็นลูกชายเจ็บปวดใจหัวเปลี่ยนเลยเลยจ้าเลยอาก้าไปเปลี่ยนก้องเดียวมาก้องสัวเอกรีนไปลาบ้าเนี่ยได้เบื่อชาวเอ็นจีกงว่าเส้นทางเนี่
เอริเซนเนอเอกรีเดียวกับโฮเวโนทาเจปงเซนโฮเปียงลีทาบิโร่ขยายออกไปเซนจีเนนียังกูเชื่อมีเปลี่ยนเลยดิลูดากาลีเมื่อกามกังโซวาตันเซนเนมีเรกูเชื่อมนายเร่เมื่อกาเตจเนียล่ะมีนิกาบาเตซานีเซียงเทียนยานุกามกังโซวามีดาวีเจนามุกาโชติเอโยจ้าตัวนี้สุราจุยเลยยารีชัดเจนไหมมกังโซวาเซนเนอเอกรีเดียวกับมกังโซวาตันเซนเนมีเรกานี ตั้งยินจีบอกเพียงแต่ว่าเราตัวเราจุ่ยเลยยังไงเส้นเอกรีตรงนี้มีนักบาดเจ็บสาหัสอยู่เลยดีนี่ยังถ้ากูคุยกับอยู่บีร์นี่เนี่ยดีหรอแอนแกเนี่ยดูที่มังสวาตันเซนเนมีเรื่องการนี้ทวีไล่ดอกบีร์เชื่อยังการยืนเรื่องการยังกูยิ่งกูจ้องเลยอะไรส่วนน้องฮารุกูเกิดในไหนไหมเชื่อใจยังไงเลยพาเจ้าอย่างไม่มาตีพี่นี่นี่ยังก้ามวยมังสวาเส้นเอกรีกูจะยังอย่างเอาลูกนายเนี่ยด้วยตัวเด็กแกกูแอนอ๋อนี่มีเลย ถ้าเป็นแม่นี่ยังจะจ้างหุ่นยันเส้นน้ำมีอะไรเดียวกันอะไรกันเส้นเนี่ยพยายามแล้วเนี่ยจะคู่จ้างหุ่นตัวก็เส้นน้ำมีอะไรดีถ้าเป็นแม่อะไรอะไรเส้นเดียวสิมาเก่งสัวเส้นเอกรีต้องยังกูตัวเดียวเท่าเชี่ยสายในมาละก้ามีเมนูอารมณ์ชั่วหลังจากนี่ยังก็เก่งยิบยาเลยดีมาเก่งสัวตั้งเส้นเนี่ยมีอะไรมาป้องนี่ไม่สุ่ยหากาเมนูว่าตั้งเส้นเนี่ยสุ่ยนะตั้งในมาไม่เข้าปุ๊บเมนูอารมณ์ก็ชั่วหลังวิสุมาเราเลือดว่าเราบ
ยี่ยันยังนั่งมาชี้เลยอามังเจมี่จีเดียก้าทุกสัปดาห์แต่งงานแต่งงานยุติเอทรับปอลารีอะไรนั่งมาไปปู่อ้าวนี่เดียมะกังสุวรรณพยายามงานยังก้ายุติเอพยายามแต่งงานใจตุลุรีก้ามะกังสุวรรณพยายามยังอยู่บีกูยุติเอจังตัวจ้าบีตุลุยันจะลงนี่ก้ามะกังสุวรรณแต่งเสียงในมีเรื่องงานนี่ทรัลลารีเส้นนี่เอกรีดีกูใส่จีนี่จ้าเลยแต่เคลียร์ตุลุพยายามหนีมาไม่เข้าใจบุมะกังสุวรรณเส้นนี่เอกรีนี่ยังก้ามะก้า เชียงแท้ยังเนี่ยมีเนื้อการุการังจะจ่อเลี้ยงเอาตัวใจมะกังสัวเส้นเนี่ยเอกรีนยังกะมะกะเชียงแท้ยังเนี่ยมีเนื้อการุการังจะจ่อเลี้ยงเอาตัวใจมะกังสัวเนี่ยพยายามงานยาวเชียงที่ยังปอลาร์เรจ้วยมะกังสัวเส้นเนี่ยเอกรีนเนี่ยตุลุเนี่ยก้าตีมจ้าเกนงาเชียงที่มะกังสัวเส้นเนี่ยมีเรื่องมาเก้าเวนียาเรจ้วยอาจารย์แบบกบ้านจีเอจ้างหัวยังจีมตีจ้าวเอาตุลุรีก้าลูดากบ้านจีเอก้าเปียงเล่หมู่รีกูเลยเลี้ยงอยู่ชิวช้ามีใจอ
ตัวเราก็จะเอาอยู่ในใจไม่ใช่เปล่าตัวเราก็มาคำสั่งว่านักพยาศิษย์เป็นอาชีพที่เอาลูกไปด้วยแล้วมีเรื่องด้วยตัวเราก็จะอยู่ในใจไม่ใช่เปล่าเชื่อเดียวสุดโลกไม่ใช่ชีวิตยังอากูเนี่ยจังเสียกาวเนี่ยเยาว์วิญญาณเยาว์กาตัวเราก็ต้องสิ่งใดเดียวด้วยตัวเราก็อยู่ที่เส้นอะไรมีเนี่ยเยาว์วิญญาณมีอะไรสุดีกาตัวเราก็ติดสัพพะตัวอะไรไม่รู้มาเขาตีบุไปเป็นกาวเนี่ยมาคำสั่งว่าเอกรักกาด้วยวันนี้วิญญาณเปล่าเลยดิ ไปเป็นกังเงี้ยมาคำสั่งว่าเอกรักกาด้วยวันนี้วิญญาณเปล่าเลยดิงากาไงเยาว์วิญญาณเส้นเนี่ยเอกรักเดียร์อารมณ์ตีบารีถ้าเป็นแม่เมลูกายกูบาลูมตียานาดิเขยันดิเส้นเนี่ยเอกรักกาเลยจะจอลิงกูเจ้าหนีบีดกูลงเจ้าหนีดิเมลูกาก้าวเงี้ยวิญญาณเอกรักเดียร์น้ำเลยดิมหัวละถ้าเป็นแม่เมลูกาตีตัวเงี้ยจะจอลิงกูเจ้าหนีบีเลยตัวเปล่าเลยกูเจ้าเลยยารอไปเป็นมาคำสั่งว่าเอกรักเนี่ยวิมาคำสั่งว่าเอกรักกาจะยังเนี่ยใจอ
ตัวยาขนาดกว่าจีมาลายแต่ขนาดจ้อยมาไปตัวว่ามีดาโกรธเราที่กูเนี่ยมาลายเมื่อมาคังสัวเอกรียนเนี่ยเลวเนี่ยมาเจ้าเล่มูรีเจเนลายนี่ยังการรู้ตัวกูสกัดแต่เนี่ยจบยังไงดีแต่ส่วนอินสูยมูเมื่อมาคังสัวเส้นเอกรียนตัวดารีจีเลนี่เนี่ยตะการที่กูเนี่ยตัวดีก็โชคดีสูยแค่ไรยัง
ไม่มาคำสั่งว่าเอกรักเนี่ยตามมองย้อนจากเชียงยูบีโอแค่แค่แค่แผ่นดินไทยด้วยสิอันนี้ด้วยกันเลนารีบจะกูพยายามมีโอไม่มาคำสั่งว่าเอกรักสิอันนี้เจ้าเสียกาวเนี่ยเชียงเนี่ยทัดวานี่ตัวเอี่ยมาไม่แค่นาโกจีอันนี้ที่ดีแต่ถ้าเชื่อกันลาบีโอมองเส้นเดียวมีวิลูพยายามเลนารีไม่มาคำสั่งว่าเอกรักเนี่ยยังกูจีบีโอเอาเห็นหรือไม่เอสับบีโอสูสุดแต่เสวยเนี่ยส่วนอาร์กูกาเนี่ยยังตีใจเป็นเรื่องเยอะกู มวยดาดช่างหนูได้ใครเลยดิเสวยเนี่ยได้ใครมูล่ะนี่ยังก็อับจ้องเนี่ยวิญญาณเดียวดังกูรวยยังไรบีได้ใครมูกูกล้าเวลัยดิวิญญาณเท่าไหร่มวยมาคำสั่งว่าเส้นเอกรักเอาให้เลยดิไงยังวิญญาณเนี่ยวิญญาณเท่าไหร่ก้าบาลูไม่เห็นละเทมาชีนี่กันเลยไม่อาบตัวเลยอาบตัวเลยสุดละไม่เนี่ยพามามาใส่มาอูนี่ยังก็ดีนี่จวบเจ้าเลยดิบาลูเบสิบสี่ไม่อาตีฮารุมาบีอะไรสักอาบเจ้าเลยดิใช่มาบี ตัวโจ้ตาเจ้าตาเยจีอยู่เนี่ยตรงไหนดีกระบะเพียสีจีอะไรใช่ไหมตัวไปกงจีดคู่กันไม่มาคำสั่งว่าเส้นเอกรักกูพงเรื่องตัวเองไม่มาคำสั่งว่าเส้นเอกรักเย่เอี่ยมาแค่นาโกจีฮะจะสีตัวไปแล้วเจ้าอยากได้สามองยาสอบปอบังลายโจ้ตาเจ้าตาเยจีเย่ไม่อยากมาส่วนอะไรกันไม่มาคำสั่งว่าเอกรักกูเรื่องมือตัวไปตัวเย่อยู่เลยกูเพียสีได้ดีนี่ยังยังอัตตาส่วนเองสู้อยู่หมดส่วนกันที่ที่ว่าว่าปากเวลาย ยาบยาบีรอแต่ที่ลงนั้นด้วยท่าส่วนอื่นก็อัตตาส่วนอื่นสู้เจ้าส่วนเช้าไม่มาคำสั่งว่าเส้นเอกรักเนี่ยขนาดกูเรียกันนี่ตู้สิวเช้าไหนตัวเส้นนี่ทศกัณฐ์เรียนยังสอบเช่าปอล่ะรีปัญจีจีเอขนาดกูเรียนมาเช่ากูด้วยอัตตาตัวเส้นนี่ด้วยกันไม่มาคำสั่งว่าเส้นเอกรักเนี่ยเตยสมุจจาเรียนยังสอบยามีดูเช้าหลังเกลี่ยปลุกเว็บเช่าไม่มาคำสั่งว่าเส้นเอกรักอะไรอะไรเส้นเดียวเส้นเอกรักเดียวเช่าไปตัวยาตัวเส้นนี่ด้วยกัน เนี่ยบางอย่างสว่างสูงจังเกียร์ละไอ้เราจะเอาชาอันนู้นเล่าสาวนั้นสวยสีไปแต่ไม่จ้าเกี่ยมาไปนี่ยังยังตัวเส้นนี้ด้วยอันนู้นก็เตรียมใจละเลยแต่ยังละเลยตัวท่านสวยนี่ก็แต่ไม่อยากว่าสวยอะไรว่ามีมุกคันเลยอย่าไปตัวยังแต่ไม่อยากว่าสวยอะไรก็เส้นจะเสียอย่างสวยอะไรสูงจังไปนี่จริงหรอไปเปลี่ยนกางเกงมาคำสั่งว่าเอกรักเนี่ยขยันจะเส้นเอกรักดูค่ะเช่นนี้มาคำมุสุระด้วยเลยอย่างหรอมาคำสั่งว่าตั้งเส้นนี้ดีเลยกว่าเตรียมใจกว่
ตัวเองก็อะไรอะไรอาเซนต์เสียไปสี่จ้าวดีอะคุ้มส่งยังมะกังสัวเนี่ยพยายามอายอย่าส่วนอะไรก็น้าไปอาเซนต์เสียก็พยายามหนีไปเฉยๆตัวเราอายอย่าส่วนอะไรก็ตัวเราแทนในใจมันสีบ้างมะกังสัวตั้งเสียงกันแต่เนี่ยมีเรื่องมาสีนี่เถอะมะกังสัวปูมารีมะกังสัวมอตาเยรีแต่มองยังสวยอดทนไว้ก็ตัวพี่ดีตัวตัวเองอาเซนต์เนี่ยเอกรีต้องยังกูส่งส่งตัวเองด้วยมะกังสัวปูมารีมะกังสัวมอตาเยรีเนี่ย อาเซนก็มะกังสัวริกาชาวเทียนเนี่ยมีนิการุบุสับปีรอมาได้ใครไหนรู้ตัวริกาได้ดีสิเป็นสามีจ้าวารีชาวเทียนเนี่ยพาเดชารุกาเจริญคู่เช่นเนี่ยป้าวากุลแลนซี่นี่จ้าวารีตัวริกามะกังสัวเนี่ยพยายามอยากปล่อยร่างกูมีเนี่ยใช่ไหมอาเจนีริกาโจทย์เดียบเจ้าเนี่ยตัวริสุราตีเลยยาบีตัวริกาใส่เทมาลีอาจารย์ลีทูจ้าเนี่ยตัวริกาสาเลยยาบีเฮียวิญญาณเส้นเนี่ยเอกรีดีอาบาลูนี่ยังไม่กูน่าแกนี่ยาราเลย นี่ยังไม่หายไปส่วนอะไรทั้งหมดเลยใช่ไหมมีแต่กูแล้วมีมาตัวเองด้วยชาวเทียนเนี่ยบ้านเดชารุกาเราเนี่ยยังจะลงมาก็เอ็นออนไทยนั่นไว้ถ้าถ้าก็จะเก็บเงินนี่ยังล่ะบ้านเดชาก็ที่รูปโจรอะไรมีเงี้ยเชี่ยงเจ้าไปสานเนี่ยหนูก็จะมีนาคนนี้เงี้ยชาวเทียนยังจะเข้าลงได้ไหมสิ่งเหล่าชาวมูรีวันตามูรีเป็นเนี่ยนี่ลงแก่เรียนในจุดมาตัวแล้วมีทุ่งเสียงเนี่ยชาวเรือจงจุ่ยเกียร์อะไรแล้วจงจ้าดีเลย ตัวก็ทะเลาะที่ดอกซ้อนฉันนี่บีละมานาเลยตัวบีบ้านเดชาก็เจ้าเจ้าเอาให้เลยดีตัวก็ป้องนี่เองไว้มาคังสัวเส้นนี่เอกรีกูทั่วลาวเชียงซงสวยสังเลยดาตัวเนี่ยปัตตานี่เรียงเงี้ยวิญญาณยากาโร่ไปเปลี่ยนกางเกงมาคังสัวเอกรีเนี่ยขยันที่สิเอกรีตัวทั่วลาวโร่อามังเนี่ยมาได้ที่สิสังเลยเกลี่ยชาวเชียงยันยันลงนี่ก็เว้นเลยตัวบีมาสู้กูนั้นสู้ตั้งเส้นกันแต่เนี่ยมีเรื่องมาสู้ยิ่งตัวมาคังสัวเส้นนี่เอกรีดีกูตั้งไหน
ตอนนี้เนี่ยมีเหตุส่วนอะไรกูมาตัวไหนเนาะบุเส้นเนี่ยเอกรีต้องยาวเหตุส่วนอะไรก็ตัวยิ่งสั้นเนี่ยส่วนอะไรมีเลยมาหอบบุงานเกี่ยวกับเทมทากเกี่ยวบุบ้านเดียวสั้นก็ตัดยิ่งช้าเลยมีเลยแองก้าก็จะเก็บแต่แค่กางเกงบุด้วยกันนะเว้ยมาการส่วนว่าตั้งเส้นเนี่ยมีสิยานี่แต่เนี่ยก็สัตย์ใจพอบอลนี่เลยมวยเนี่ยส่วนเส้นเนี่ยเอกรีตัวยิ่งสั้นอันนี้เนี่ยสุนีไปเปลี่ยนกางเกงมาการส่วนว่าเอกรีขยันจะเส้นเอกรีตั
อาเซงโก้มาเกาสัวเดียวกันอาโตเล่ก็ต้องลงนี่บีบาดเจ็บสาเนี่ยเช่าเทียนอย่างนู้ก็เลยสับปีเราไม่ทิ้งโซเย่รบูทีนี้อาโก้กาเกวเนี่ยเส้นเนี่ยเอกเรตต้องยังกันเต้ซงตัวบีสัวตุลูกาตีบารีอาคุจิมาเกาสัวเต้เส้นจามีเนี่ยมีเรื่องนี้มาดูว่ามาเดียบกูมาช่วยเย่รบีเกาสัวมีดาวเดียมาไว้ชินีจารีแต่ข้าเดลิตุลูกาปอบแลนซีบีโร่นี่ยังกูไปลุยยังสายามาเลสัวเส้นร้านนี่บงชาบารีเอี่ยมาต้องมีจีดูผู้รูปเช่นเดียร์นี่ยังกา มาเกาสัวเส้นเอกเรตต้องยังสิ่งยาวสีตัวเลยไปเป็นกางเกงมาเกาสัวเส้นเอกเรตเนี่ยขยันที่เส้นเอกเรตดูกะมาเกาสัวเนี่ยพยายามอย่างอย่าผู้บังได้ขมุจ้าตัวรู้ยังหลังนี่กะจะสร้างสิบเชตัวเลยตัวมาเกาสัวเนี่ยพยายามอย่างกูผู้บังมีอากาเกรตคู่ลูกค้าเกเรจ้วยตัวรู้ยังเสวยเนี่ยอันยังมีตัวเอเซียนเนี่ยดูกะเราไม่ล้มยาวนั่งเก็บบุมาเกาสัวมีอยู่เนี่ยอะไรอะไรเส้นเดสิเส้นเอกเรตต้องยาวนี่ยังกะจงเลยมีเนี่ย หายอัตมุยาวาสวนาริกาอะไรเส้นเนี่ยเอกเรตต้องยากูตั้งเส้นเป็นเนาะเส้นจะเสกุตั้งในเมื่อเทนาไปแล้วพี่อะไรสวนเองเป็นอะไรจ้าตัวกูบอกพี่ไปเส้นเนี่ยเอกเรตต้องยังสิวพี่เนี่ยไปตัวยังตัวสีจางเลยดีกาเล่นเส้นมวยเลยดีลูกลูกชายนี่จ้าเส้นเนี่ยเอกเรตต้องยังเด็กกันจะเอาพี่เด็กมวยนั้นสู้เส้นเนี่ยเอกเรตกาอัตมาสวนเองไล่ไม่จ้าจะพี่พี่เนี่ยพี่สีตัวไป อาจารย์สอนเองส่งอยู่หมู่สอนกูปูวิวอันนี้จะลาสิเก้าหนึ่งตัวเล็กกว่าเลสเดตัวอาจารย์สอนเองนี่เบ้อาจารย์นี่ก็เล่นยันสอนกงสงตัวเลยนั่นส่วนอยู่ในเส้นในเอกเรตต้องยังยิ่งเอี่ยมาหลังจีริกาตัวอาจารย์สอนเองนี่ส่งเชื่อมุจ้าจะเสียมีด่าลังเวจังเกลอเลยตัวเรียกแค่นาโกเรียนี่มาเก้าสัวเล่นนั่นเวลาเจ้าป่านี่จะไม่ชีรบ่าวนี่ยันจะตัวจ้าวีเดมาตัวเรียกเสียมุกะจ้าวลิบุญยันลาเลยตัวตรงไหนเดียตัวอาจารย์สอนเองเป็นอะไรจ
ไม่กังสัวเชียงเจดีมอริมยาสวาก้าเจ้าเมียจีวพิจารณาไม่รู้อวิการีพิจารณาใจโชติอสุตโลเชียงเจดีมอบมาชินิจารีไม่กังสัวอะไรก้าเส้นเอกรีต้องยังยังหลังหนูตรีทามิจารีตุโรริก้าเอาเหตุไรบีแต่เรื่องบ่บ่เป็นไรเด็กเชียงมาบีอันนี้ยังตัวเป็นไรจีริโคก้าตุโรสิจูเจียเจ้าหลานกูเนี่ยไรยารีเนี่ยสิจะไม่จุ่ยไม่กังสัวเรียเชียงเจดีมอริก้านี่ยังอยากตัวเป็นไรจีริโคก้า ตัวสีจูเจียเจ้าหลานกูเนี่ยไรยารีเนี่ยสิจะไม่จุ่ยไม่กังสัวเรียเชียงเจดีมอริก้านี่ยังอยากตัวเป็นไรจีริโคก้าตุโรสิจูเจียเจ้าหลานกูเนี่ยไรยารีเจดีมอบมาเตะสาวนารีไม่กังสัวปูมารีนี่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 ไม่กังส
ตัวเย่หมูลาปงเสอได้ไม่ใช่หนีไปยาจ้าเรียนมีเรียนมาวิ่งกับบาริกาตัวเย่เป็นเลยมาใช่หนีไปหรอมะกังสัวมีดอกดีกว่าเช่นสายนี้จ้าเรียนลูกเอ๋ยเสียลงลงมะกังสัวตั้งเสียดามยินเนี่ยมีเรียกกูปงสาวเลยดีมะกังสัวเรียเชื่อใจเต็มหรือมะกังสัวปูมารีเนี่ยมะกังสัวโบมารีเนี่ยมะกังสัวโมตานยี่หรืออาลงกาเนี่ยเนี่ยจะใครมุกแข่งกันยังไงเชื่อใจยังยังนั่นหน้าบ่มา อาจารย์ลิ้วชาปาร์เรอมูยามิวปอนีบีตัวอาจารย์ลิ้วแต่จังแต่ตาแข็งสานี่ยารีแล้วเธอมะกังสัวปูมารีมะกังสัวโมตานยี่หรือไม่ใช่บุมะกังสัวเส้นเอกรีต้องยังไม่ใช่บุส่วนมะกังสัวตั้งเสียดามยี่เนี่ยมีเรื่องมาใช่มะกังสัวมีดอกดีส่วนอะไรก็ตัวเลี้ยวชอบจ้าตัวเลยไหมอารุริตยามเอชิงอะไรเตยจ้าบอกนี่ตัวเลยไหมเข้าใจน้องสงหนุนเนี่ยแต่ตาตัวบีแต่ที่สายเนี่ยนักการขนาดกูก้า มะกังสัวมีดอกดีได้มาชี้นี่เดี๋ยวไหมตัวว่าช่องหนังทารีจารีกูต้องมาที่ดอยจ้วยพามาไม่ใช่ดอกเบาตัวนี่เนี่ยเดี๋ยวว่าไม่สวยเนาะมะกังสัวมีดอกดีก็ต้องเลี้ยวอันนี้ละบีตัวเปล่าดอกมาชอบจ้าตัวเลยสุดเตจามติบูอาก็ทราบอยู่แผงแข็งอะไรเช่นนี้ก็คู่จริงอะเลี้ยงกูส่งไหมมะกังสัวตั้งเสียงดังยินเนี่ยมีเรื่องมาตัวรู้เรื่องมะกังสัวมีดอกดีชอบเด็กชายลุงแข็งสานี่ละบีแล้วเธอพากูนี่มาเลยไม่ใช่เขาเอาอะไรลุงเนี่ยจะน
ตัวเองนั่งสงนี้ยังบาปีนักว่าเราตัวเองก็สงตาบุญนี่ลาบีสุราช่วยเลยยารอใส่เดือดจานนี้จ่ายทาบีเม่มาคังสัวเส้นเอกเรตต้องยังก้าเนี่ยยังจะใครขันเลยยาบียาบยาลงเนี่ยมาคังสัวบัวมารีเนี่ยมาคังสัวโมตาเยริกาเลยยังยังสอนเป็นเลยจีจ้าวหวานอยู่ขันเลยยารอตัวเองพี่อาริกาสาวบ้านยาสาวเชียวจ้าตัวเกเร
ตัวเองส่วนอะไรก็มาก้าวสู่ว่ามีเราเรื่องใจสานี่ได้ไหมใจสานี่น้องอารอตัวเราแค่นั้นยิ่งชี้อันนี้ท้าเราที่กูชอบจ้าตัวเองเลยอะไรใช่ไหมมาก้าวสู่ว่าเนี่ยพยายามอย่างเยี่ยมมากใช่จริงหรือเปล่ามาก้าวสู่ว่าตั้งใจกันแต่เนี่ยมีเป็นเลยมาเล็บเป็นเลยมาจากคณะสุดโลมาก้าวสู่ว่าตั้งใจทำยังไงมีเป็นเลยมาเล็บเป็นเลยมาจากคณะสุดโลมาก้าวสู่ว่าเนี่ยพยายามจะเอาค่ะตัวเราเรียกเจ้าอะไรดีตัวเองใช้วิญญาณค่ะ มาเก้าสัวเนี่ยพยายามจะเอาค่ะตัวเราเรียกเจ้าอะไรดีตัวเองใช้วิญญาณค่ะมาเก้าสัวมีเราจะลองจ้างแค่ไหนอย่างนี้ตัวเราเลยน่าจะตัวผงชาไปตัวเองสามมือมาเก้าสัวเนี่ยพยายามค่ะยาด้านหน้าไปดูเจ้าอะไรดีไม่ยากบุมาเก้าสัวตั้งแต่ตามยังไงก็จะเก็บไว้เลี้ยงในกระเป๋าจีเลยค่ะตามยังไงก็จะคุยไปอารุยใช้วิญญาณค่ะตามยังไงมีเรื่องกูมาทุบเผาไหนมูอารุเรียเอาการรู้ด้วยกูจีเวจีนี่ได้ไงไปดูตัวเราเนี่ยสัตว์ตัวนี้ได้มีนักการเด
ก็เนี่ยมันจบไปแล้วนี่ยังกูใส่ใจเลยดิปีเดียวเลี้ยงเนี่ยเนี่ยเจ้าเลยไปดิที่จะจริงตะเคียนเลยก็มะกังสัวเส้นเนี่ยเอกรีต้องยังยังตัวเดียวสู้อยู่ปีตัวเองมวยยาบาสัวอาเรียบยังเลยลาบุญยังเลยนี่แกล่ะทำไปไหมมะกังสัวตั้งเสียงจ้าเมียเนี่ยมีเรื่องกับยังเลยมุ่งเรื่องมะกังสัวมีเรื่องจะคุยลงลูกขัดตัวเลยไหมตะเกลือจะนอนรู้ว่าที่นี่ยามาตาจ้าอีสันนี่ไม่สนใจสัวจะมะกังสัวมีเรื่องอะไรก็สมศรีเจ้าหน้าจ้าเลยไหมเข้
ไม่กังสัวแต่เสียงจามีเนี่ยมีเรื่องมาชี้เด่นนายกูเกลือยายโดนจีมูไม่กังสัวนะพยายามวิ่งเจ้าเลยดิตัวรู้เลยก็ตัวรู้เลยนายกแต่แค่เลี้ยงเนี่ยจะนอนรูปบ้างเลยไม่สวยเลยฮานี่กับอาจีเรามาอยู่ยิ่งสังเกตเอาลูลูยายเลยมีลูเนี่ยสุดคู่เลยยังส่วนอารีเนี่ยหรอมาที่ลูกพี่ตัวนารีกูยิ่งสังเกตเจ็บเช่นไหนมาไม่เข้ากูจามีเนี่ยมีเรื่องก็ไม่กังสัวไม่เดากันจะนอนรู้ยังใส่หุ่นยังมีกูร่างร่างจวนสีไหนนี่จะนอนรู้ยังแค่หน้
มาเก้าสัวมีหนุ่ยเส้นมีเอกเพื่อต้องยาวอย่างหลังนี่ก็เชียร์เลี้ยบมาเหมือนเจ้าเปิดไฟที่เอ็นชีมาโรวิญญาณเจ้าแดงอาเลี้ยงนี่เป็นตัวเรื่องก็เส้นทางอย่างนี้พยายามเลี้ยงนี่เลี้ยงแล้วเจ้าป่านี่มาเก้าสัวนี่พยายามอายุยี่เนี่ยเขาบอกมาสิเดต้องยาวตรงนี้อ่านลงกับทุ่งสาหร่ายวิญญาณเจ้าแดงมามาเอ็นจีจะคุยกับลูกชายนี่แล้วก็ด้วยนี่ยังไงเอ็นจีเดมาแล้วจะลงอะไรเส้นทางอย่างเลี้ยงนี่สิหนีไป มาเก้าสัวนี่พยายามอายุก็วิญญาณเจ้าแดงมาสิเดอายุมีจีวสั่งจีเลยจ้าเลยตัวรู้อย่างนั้นลงนี่ก็อายุมีจีวพี่ไปหรอไม่ใช่วิญญาณนายเงี้ยเลยก็เจ้าเลี้ยงมือเลยก็เงี้ยนี่ยากตัวเองไม่ใช่วิญญาณนายเงี้ยเลยมาอะไรนายเงี้ยก็วิญญาณนี่เดียวไม่ใช่วิญญาณก้าวเข้าวิญญาณเอกเรย์เป็นมาใช่วิญญาณสี่เดียวรูปย่อจ้าไปอะไรไม่ใช่เดียวมาอยากจะลงในเส้นทางอย่างเลี้ยงนี่สี่นี่เลยในป่ามีอะไรจะเอาที่สี่นี่กันเลย ลงเว้ยเซวินเนี่ยมองสวนนี่ก็หลังจากมีรถบังเกิดหลังจากวันจ่ายเลยเฮียมีจีเอทูจ้าสั่งเจมูเรโก้เต็นยูนี่กันเลยเฮียวินยูนี่ก็จ้าเล่มูจ้ามีนาวิก้าโชติเอพิวเบพิวยอบเชตัวจ่ายเฮียเซวินยังก็เฮียมีจีเอเนียนเป้มูโก้แข่งกันยังเลยจูจูเบเฮียเซวินยังก็เฮียมีจีเอมาเซวินเนี่ยมองสวนคู่กูน่าเลยกูชูซานี่ละโชติเอเฮียเซวินยังก็จ้องชกแข่งเลยยังเลย พารุพี่เนี่ยอะไรพารุจริงเหรอเนี่ยก็โชติเอจ้องเลยหนาอะไรเฮียวิญญาณมีเนี่ยจะจอมยามยากะเฮียวิญญาณจีเอจ้องเลยมือจับเท่านั้นอะไรเฮียวิญญาณจีเอจ้องเลยตัวเลยแต่เดี๋ยวนี้ก็เฉยหนูจะเลี้ยงเนี่ยก็มาจีจะคุ้นลงสิบเจ็ดหนึ่งวันแต่เฉยเนี่ยมาไปมาเก้าสัวมีหนึ่งสัวเย่มาเก้าสัวนั่งยามีเดียมาเลยไอ้อ๋อเสียเก้าเนี่ยแต่เดี๋ยวนี้กูจ้าเลยอะไรมาเก้าสัวตั้งเส้นเนี่ยมีสีตัวเลยถุยอันนึงก็สัตว์ตัวมุกเ
Xiang Chen and the Gao Jiu Tong Nong Tai in Yam Ho Rula. The Tian Amu. Makang Sua sent the egret Tong Yang machine now. Makang Sua damn in the gun and set result. Xiang Chen and the Gao Jiu Ga. Don't want Tumalan and Mumhola. Makang Sua dancing damn in the Sun Arizal. Through the day song to Aetima. A name in Nedwa Yunga Rebido. Through the day song the Shalakaro Jangwa Mam Hola. Makang Sua dancing damn in the Mizi Dwaja. Makang Sua Munin Sulema. เชียวมีตังสุจะโดนยามยากาลูกชาตัวจ่ายแต่ใช่ไหมมาเป็นนิยังกาตัวเย็นเนี่ยลงหัวเชียงยิ่งสองพลันไปหรอวิญญาณเดาดังหัวสกัดไล่เดวิญญาณเดาดังหัวสกัดทายีตัวเย็นเสวิญญาณกาเลี้ยหาในจีจีจะแต่งตัวไปหรอไงเย็นวิญญาณไหนงานไหนมาชีเดไงเย็นเนี่ยจีจีจะเดียวชาวตัวกูชาเลยตัวฮะจะกูมาเรียนตัวสุดลูกค้าสาเลยไป
แล้วมันจะกลับย้อนอะไรดีเงี้ยวันนี้นายเงี้ยไหนมาชีเร่เงี้ยวันนี้กังหากูกูยี่จังนี่มาก้าวสู่ว่าเส้นยี่เอกรีต้องยาวยี่ตัวดาริกูตัวยี่อัตเตอร์ส่วนยี่ส่วนยูเจอส่วนเนี่ยส่วนยูไรเดียจ้วยตัวยี่อัตเตอร์มวยยาวมาส่วนอาริกาแล้วเด็กเจี๊ยบเนี่ยจะไหนแล้วสมารถตัวก้าเส้นจะเสียมวยยาวมาส่วนอาริกูเจ้าชินได้แล้วอ๋อแล้วเราเดี๋ยวส่วนอาริชาเกลี่ยเส้นยาวยาวตัวดาส่วนยี่นี่ก้าเส้นจะเสียจังเลยมือจ้วยแล้วว่
เนี่ยนี่เงี้ยจ้าอะไรเช่นไหนเนี่ยเงี้ยวิญญาณเงี้ยไหนกางเงี้ยมีจีกาวิญญาณเจ้าแต่งชีนี่เราตีตัวไปนี่ยังก็เส้นอะไรไม่ได้เงี้ยมีจีฮะกางเงี้ยวิญญาณเอกรักแต่เช่นอะไรกูจะได้ทำไม่ได้ไปอะไรเช่นมาไปตัวมาคังสัวแต่เส้นทำยังไม่มีสิ่งเปลี่ยนใจเลยแต่เขียนเลยจะน้องว่าแต่เขียนเลยนะกูไล่เกล้าจะโตเลี้ยวจ้าเนี่ยไปทำไมจะน้องแต่เขียนเลยกูพามาไม่ต้องสู้แกบุบุแองก็กลับยันตันอะไรอะกูจะน้องอยากไปกู มาคังสัวไม่ได้ไปเสียเนี่ยแกไปพูดจะโน้ตังสัวไปหาสิไปรู้ตัวมาคังสัวแต่เสียงแต่เนี่ยมีเด็กก็ทุบไปว่าแองก็กะนี่ยังยังน้องก็แต่สังสีสีเนี่ยไล่หนีแกละเนี่ยป้อมยาสวัสดิ์จานี่มาบีนี่ยังบอกเลยตัวช่วยแม่ช่วยจีบารีตัวมาคังสัวมีเงินส่วนใหญ่มาคังสัวแต่เสียงจำเนี่ยมีเงินจ้างผมมาตีแย่จ้วยไอ้เรื่องก็เป็นเรื่องเจ้าเสียกองเงินสัวตัวมาตีแกบูถ้าเป็นแม่นี่ยังก็น่ากุญยิบแม่ส่วนใหญ่ตัวพี่ก็มาคังสัวแต่
ตัวเพียงก็น้าวไปเส้นจะเสียเส้นนี้เอกรีที่เอาเพียบไปหรอมีนักการเมืองในส่วนใหญ่ก็มั่งสั่งเลี้ยงเช่นเดียวตัวใหญ่เสียเดี๋ยวมานี่ยังจะได้ใครส่วนอะไรกันตัวเพียงจะต้องตั้งลงในวิโลตัวอายุสาท้าบงบ่ไหวตัวเพียงมาเล่าในมีเวนี่ยังเล่าในมีเวตัวอายุจีนี่เลยมาคำสั่งว่าตั้งเสียตามยันยันนี่ก็ตัวลิวทูจารีตัวสาวมุมมาคำสั่งว่าเนี่ยพยายามก็โจดีเอสูยนารีตัวก็แองกากูเกี่ยมใส่ไปนี่ยังกูสูยอยู่ในเรื่องลีดานี่เปลี่ยวเลยที เอาบ้ามาลูดานที่เอาเนี่ยไปลองแข่งทายาเรื่องสวัสดิ์เคลนี่ด้วยรับไปตัวน้าไปเนี่ยพยายามเสียเป็นอาชีพเดียวไปเราไม่ได้ก้าวสั่งเลยแหละสวัสดิ์จู่ๆเราไปตัวเรียนสวัสดิ์อะไรเนี่ยเรามาคำสั่งว่าตั้งเสียตามยันยันมีเด็กอันนี้ชอบมาทานในเจ้าแต่เจ้ามาคำสั่งว่าเนี่ยพยายามเลยก็ไว้วันใดตรงนี้จ้าเลยตัวเรียนเลี้ยงเนี่ยก็บ้าจีเรียมาไม่พอแล้วก็จ้าไปตัวเรียนเลี้ยงเนี่ยก็บ้าจีเรียมาชินี่เลยเชิงเลยก็มาคำสั่งว่าตั้
ไม่กังสัวเรนเนี่ยยังใช้มาไม่เข้าบ้าวอะไรเลยจ้าเรื่องมันรู้อะไรบ้าวอันก็การตั้งมาเลยดิแต่แค่นี้นี่ยังก็ตามนี่เนี่ยมีเรื่องมาจ้างเนี่ยสอนเต้าหลังนี่เนี่ยไม่กังสัวมีดาวเรื่องงงจีเลยเด็กค่ะอันนี้เงี้ยวิวานี่เนี่ยเชียงเชียงเนี่ยมีนี่ก็บาดเดือดสารุกุมยังไรยารีอันก็อาก็ตัวรู้อะไรในส่วนเชียงเก่เมลูกจีบีเลยเมลูเว็บที่ไม่ยังเพนเนี่ยการจู่เชียงเชียงยังรู้ก็หาอันนี้ปัตตานี่เนี่ยทับไม่ ทับไม่บาปเสียเลยไม่งั้นยังจะเลี้ยงลูกมันนี่เนี่ยอาก็ไม่กังสัวตั้งเสียงเนี่ยมีจังหวะเลี้ยงหลับบ่เชิงลูกดีเลยนี่ยังก็ยังสีไรดีจ้าเนี่ยเนี่ยมีเรื่องมาสีเดียวไม่กังสัวมีดาวเรียกฮะจะต่อเลี้ยวทูซานี่อาเหยื่อตัวด้านซ้ายเองนี่ใส่วิญญาณสัวอาริกาหนามาทูพ่อไหนมึงถ้าเจ้าคู่ลูกเชิงนี่มีมาอาก็ไม่กังสัวมีดาวเรียกว่ามันเสียมันเจ้าเว้ยมาตัวจริงมึงตัวยังแต่ไม่อยากบาสัวอาก็เส้นกูเป็นสีนี้ดีบีตัวเ
ตาช้าก็รอปัญจิจิยามาคังโซวาตันเซนตามีเนมีเรมาไม่ใช่บ่าวปัญจิจิยามาคังโซวาตันเซนตามีเนมีเรมาไม่ใช่บุษย์ตัวว่าเป็นยังกูตัวกินอะไรตัวอยากขมันจะดูตัวตีบ้าบุตัวมาอยากเลี้ยงในส่วนอะไรน่าจะโน้ตอะไรบ่จ้วยปัญจิจิยาอันนี้ดอยกูตัวกูส่งเพื่อใครมาคังโซวาตันเซนตามีเนมีก็เลยอันนี้รูปปีนี้จะช้าหนีอะไรสิ่งนี้ดีอะไรถ้ามาไม่ปัญจิจิยาไปจะมีมือจะน้ำใจหนีบ่ มาคังโซวาตันเซนตามีเนมีเรกูเชื่อมาแล้วดีอะไรนี่ยังยังเสียเลยมาแต่ที่อารีนี่สาวปอบบ้าเลยตัวก็เด็ดดีสิเส้นอะไรไม่ดีมาโตจารีนเอาตัวก็เฉลี่ยเปลี่ยวเลยดีมาคังโซวาตันเซนตามีเนมีเรมามาคังโซวาเมียวเนี่ยสูดเด็ดมาเข้าไปแต่ช้าเมียวเนี่ยสูดเรียบมามาคังโซวาไม่ได้รู้จักจะโตเลยแค่สาเกียร์อะไรล่ะตะเคียนเลยตะเคียนเลยก็จะคู่กูมาเนี่ยล่ะเจ้าเล่หมูมาคังโซวาเนี่ยพยายามกับเจ้าเลยดีมาคังโซวาเมียวเนี่ยดีแล้ว มาคังโซวาไม่ได้รู้จักหลังจากแข่งอะไรท่าเป็นแบบมาคังโซวาไม่ได้ยิ้มสวยอะไรก็ฮะมาคังโซวาไม่รู้เรื่องสุดเลยแค่นั่งกูรีวูพี่อาเป๋วกูยี่เป็นอะไรท่าเป็นไม่มาคังโซวาไม่ได้รู้เลยหลังจากมูจังกูแค่นั่งยิ้มสีบุหรี่ลูกอัดจ้าบ่ท่าช้าเมียวเนี่ยสุดเลยจ้ากันรอมาคังโซวาตั้งเสียงเนี่ยมีเสียงนี่
สวัสดีท่านผู้ชมทุกท่านที่รัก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 ทุก
เนี่ยมวยยาบาลส่วนอะไรก็อะคุเชนที่เส้นเนี่ยเอกรีเส้นกูไม่ชอบตีบุอะไรจะมาส่งหาเต็มอะยังจีเส้นน้ำมันไปไหนแต่ชาวมะกังสัวน่ะพยายามไปกันเลยตัดที่ไม่ใช่จ้าบุเนี่ยก็ยกที่จะจุยวันนี้เลยเมื่อเลี้ยงอย่างอามังส่วนอะไรก็ไปมะกังสัวตั้งเสียดามเนี่ยมีเรื่องกูอะไรกูเว้นนั่นทุนอะไรไหมตัวสาวมะกังสัวน่ะพยายามก็เดียวเลยทีอามังมวยยาบาลส่วนอะไรก็มะกังสัวมีหนึ่งส่วนที่อามวยเนี่ยเชื่อไปแล้ว อามาเมื่อยาบาลส่วนอะไรก็มะกังสัวมีหนึ่งส่วนที่อามวยเนี่ยเชื่อไปแล้วอามาเป็นยังไงส่วนอะไรกูไปสั่งทารีตัวยังมวยยาบาลส่วนอะไรกูอามวยสักการทารีด้วยเมื่อเลี้ยงอย่างไรมะกังสัวไม่ได้รู้แค่ไหนยี่สิบเลยไหมตอนนี้เขาละเนี่ยก็อันอ่อนตัวเลยอันนั้นเราไม่ใช่ไหนที่วุ่นเนี่ยแต่แค่นี้แต่แค่เลี้ยงกันที่มะกังสัวตามยี่ตั้งเสียงเนี่ยมีเด็กคนนี้อาจจะยังต้องทดลองหัวใจไปเจนี่มะกังสัวเนี่ยพยายามจะเอาการเว้นเจ้าเลยดีมะก
ถ้าจะมาลูกส่วนเชิงเยี่ยวยืนเนี่ยที่ทำไม่ได้แต่แค่เลี้ยดที่มาสั่นนี่ไม่ส่วนมาเจ้าเกี่ยมาแต่แค่เลี้ยดทั้งจังเดียวเจ้าตัวนี่ไม่ว่ากูว่ามีแต่ใครแค่ยามาละนี่ยังก็ไอ้อมนี่เปล่าเลี้ยหันเนี่ยกบ้าจีเรก้าเลี้ยวเนี่ยสุดต้องกูยังส่วนเชิงส่งเป็นอาเซียนยาสุก้าเชื่อสิเจ็บเป็นอะไรมาสิเดี๋ยวเลี้ยวเนี่ยสุดแล้วไปเลี้ยหันเนี่ยกบ้าจีเรก้าเส้นเนี่ยเอกรีดจะจอมยามยาก้า ที่เป็นรูปเช็ดตัวเลยไหมอะไรส่วนตัวรู้ดีกว่างาโกยินสายมือจ้วยมาคำสั่งว่าตั้งแต่จำเนี่ยเนี่ยมีเรื่องกูเช่าหลานเลยไหมอะไรส่วนเนาะอาม้าไปด้วยสิบูจะมาลูรับกูมาลูเว็บที่เดียวตัวอาผมไม่ใช่ไหนเนี่ยเลี้ยหันเนี่ยเรียนนัดกูกูการส่งท้าไปรอเลี้ยหันเนี่ยกบ้าจีเรียมาใจตัวตัวหลานไหนเนี่ยอะไรใช่มาเป็นนี่ยังก้าโชคดีสองพี่จะช้าเลยดิมาคำสั่งว่าตั้งแต่จำเนี่ยเนี่ยมีเรื่องมาสั่นเลยไหมเลี้ยหันเนี่ยก
ตัวเจ้าติมอร์ดซีก้าพะกังสัวตั้งเสียดามีเนมีกุชิงกะลาบีรอนี่ยังกุตรีทามีด้วยไม่ดูเลยพะกังสัวมีเนี่ยเส้นกุเส้นเนี่ยกังสังจีเดียวก้าเจ้าติมอร์บอกมาเช่นนี้บีรอเจ้าลังสัวเอาให้เลยดีงาก็รู้ด่ากบ้านจีอาเช่าหลาระงาเนี่ยเมย์ก้านี่เองตัวก้ามะกังสัวเนี่ยพยายามงาอย่างกุมาต้องเกิดรู้ตัวเย็นเนี่ยพยายามกบ้านจีวุ่นเลยมาต้องท้าบ้าง ตัวตัวเย่ตัวตาส่วนเป็นเรื่องจีกูรอนเพียงจะมาทำไปมะกังสัวตั้งเสียงเนี่ยมีเรื่องมาที่ได้เป็นเรื่องมีอันนี้เนี่ยลูดากบ้านจีอันนี้เองเช้าหลังเลยตัวตู้พี่นี่อาบีที่จะยิ่งเช้าหลังเลยตัวเองก็นี่ยังเนี่ยเมื่อก็จ้าเลยยารอจอดเลยก็ทิ้งเลยตัวจ่ายตัวนี้ยังสุราตีเลยยาเลยใช่ไหมมะกังสัวเจ้าเต็มหัวก็จะเชิงหมดยันเลยบีอ่ะเอาไว้ก็มองเห็นไว้ยันสุดอ่ะมะกังสัวตั้งเสียงตามเนี่ยมีเรื่องการนี้ยันสุดอ่ะ มะกังสัวเส้นเนี่ยกังสังจีเดียวกันเจริญสวาบโจไลดีเลขาเนี่ยกบ้านจีเดียมาเช่าหนี้ร้านนี้ยังไม่ลูดากบ้านจีเนี่ยหุ่นเนี่ยกบ้านจีเดียมาอารูลูมิโอเรียมยาจีกุตุตาเขียนะเป็นเชียงกุมยาตาเรียกว่าอายุจะสี่วิเย่อายุจะเอกรักเราหุ่นเนี่ยกบ้านจีเดียมาตุเลชันเนี่ยตีส่งตัวยาเรียนี่ยังก้าและสิลูดากบ้านจีเอสวนทัศน์สมเป็นนาเชียงเดียวไปเอร่าเจ้ามะกังสัวตั้งเส้นตามเนี่ยเนี่ยมีเรียมาใต้กวนขุดเชตัวเกล้ากูตัวก็ที่นี่กูจะเก็
ဒီနေ့ကတော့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